เฮาจะต้องมีน้ำใจ๋ซึ่งกั๋นและกั๋น มีความจริงใจ๋ต่อกั๋น เหมือนกับหลายคนตี้เฮานั่งอู้กั๋น อย่างตะวานี่ก็นั่งอู้กับต้านผู้ฮู้ บอกว่าคนเฮาเนี่ยมีจิตวิญญาณ จิตวิญญาณเนี่ยจะแฝงอยู่ในร่างก๋ายของคนเฮาทุกคน บ่เถิง 100 ปี๋ บ่เถิง 100 ปี๋ พี่น้องต้านผู้ฟัง แล้วก็ถอดออกจากร่างไป เมื่อจิตวิญญาณถอดออกจากร่างไปแล้ว ร่างนั้นก็เป๋นคราบ เป๋นหุ่นบ่ดาย พี่น้องต้านผู้ฟัง หันก่อตี้เปิ้นเอาไปเผาอะ อันนั้นคือเผาหุ่น เผาคราบเน่า ถ้าละไว้เน่า เนี่ย คนเฮาอยู่เถิง 100 ปี๋ เพราะฉะนั้นเฮาจะต้องแสวงหาสิ่งตี้มันทำหื้อสบายใจ๋ อันใดตี้ทำหื้อเป๋นตุ๊กข์ อย่าไปใก้ ถ้าใก้แล้วมันทำหื้อเป๋นตุ๊กข์ อันนี้ก็นำมาฝาก ในฐานะตี้เฮาเกิดมาเป๋นคน คนเฮานี่เป๋นฮ้องสัตว์มนุษย์ เป๋นสัตว์โลกประเภทนึ่ง และก็เป๋นสัตว์ตี้ประเสริฐกว่าสรรพสิ่งตังหลายในโลก เฮาก็จะต้องแสวงหาความดีงาม ประพฤติปฏิบัติในสิ่งตี้มันดีงาม อันไหนตี้เป๋นตุ๊กข์ อย่าไปใก้ จะไปทะเลาะเบาะแว้งกั๋น มันจะทำหื้อเสียจิตสำนึก ไปตี้ไหนมาไหนมันก็ปะกั๋น บ่ว่าจะไปกาดไปวัดไปวา ไปสถานตี้นั้นตี้นี่ คนเฮาเนี่ย พี่น้องต้านผู้ฟัง ถ้าบ่ต๋ายจากกั๋นเนี่ย เปิ้นว่าโลกเนี่ยมันกลม วันใดวันนึ่งมันต้องปะกั๋น มันต้องปะกั๋น โลกของเฮาเนี่ย มันกลม อยู่ตี้ไหนก็จ้างเต๊อะ พี่น้องต้านผู้ฟัง บ่วันใดก็วันนึ่ง มันต้องปะต้องปบกั๋น อันความจริง หนีจริงสิ่งนี้ยาก กิ๋นปูนมากร้อนท้องมาก คนหันแก่ตั๋วเป๋นคนตี้สกปรก เปิ้นว่า พบได้ คนเฮาอยู่ตวยกั๋นในสังคม ครูบาอาจ๋ารย์เปิ้นบอกว่าหื้อผูกไมตรี อย่าหื้อร้าง หรือว่าอย่าหื้อฮ้าง ทำความดีร่วมกั๋นไปเรื่อยๆ เถิงจะอยู่มีแต่ความสุข พี่น้องต้านผู้ฟัง เพราะในสังคมใดก็แล้วแต่ เฮาบ่สามารถตี้อยู่คนเดียวเฮาได้ บ่ว่าจะเยียะอะหยังก็แล้วแต่ เฮาเยียะคนเดียวบ่ได้ จะต้องมีคู่มีเปื้อน จะต้องมีคนฮู้ใจ๋ นกบ่มีขน คนบ่มีเปื้อน ยากตี้จะประสบความสำเร็จ เฮาจะต้องมีหมู่ มีเปื้อน มีฝูง มีมิตรสหาย มีญาติพี่น้อง มีเปื้อนบ้าน หลายท่านหลายคนต้องเกยได้ปบปะกำตี้ว่านี้ ก๋านคบคนยังคงเป๋นสิ่งตี้ทุกสังคมของทุกยุคทุกสมัย ต่างก็ยังหื้อความสำคัญเกี่ยวกับเรื่องก๋านคบคน ก๋านประกอบกิจก๋านใดก็ต๋าม บ่ว่าน้อยหรือใหญ่ ถ้าลองทำเพียงคนเดียว บ่มีมิตรสหาย บ่มีญาติกาปี้น้อง บ่มีเปื้อนพ้องวงศา บ่มีคนฮู้จัก และตี้สำคัญ บ่มีผู้ร่วมงานตี้คอยหื้อกำปึกษา จ้วยเหลือก๋านงานนั้นๆ ยาก ปี้น้องต้านผู้ฟัง ตี้มันจะปบปะกับความสำเร็จ ยิ่งมีหลายๆ คน เป๋นประเภท เป๋นคนยุแย่นะ เป๋นคนยุแย่ อยู่ตังนอกจี๊ขี้ข้าง ยุแย่เปิ้น หื้อเปิ้นทะเลาะเบาะแว้งกั๋น เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องมีสติปัญญา แก้ไขปัญหาได้ทุกอย่างด้วยสติปัญญาของตนเอง กรรมเกิดจากก๋านกระทำ ใผทำอย่างใดได้อย่างอั้นนะ คนหลายๆ คนน่ะ ปี้น้องต้านผู้ฟัง ตี้มันมีอุปนิสัย ยุแย่เปิ้น ก็บ่ต้องไปสนใจ๋มัน เดี๋ยวมันก็พ่ายฮับผลของกรรมจากก๋านกระทำ ตี้จะเกิดขึ้นกับตั๋วของมันเอง ก๋านเยียะก๋านทำงานหื้อมีประสิทธิภาพนั้น จ๋ำเป๋นจะต้องมีเปื้อนพ้อง มิตรแก้วสหายคำ หรือมีผู้ร่วมงานตี้ดี หากมีเปื้อน มีมิตรสหายญาติกาปี้น้องตี้ดี ก็จะทำหื้อกิจก๋านนั้นเกิดความเจริญรุ่งเรืองก้าวหน้า แต่ถ้ามีเปื้อนมิตรสหายตี้บ่ดีนะ ความล่มจ๋มก็จะตวยมา อันนี้เป๋นสิ่งตี้เกิดขึ้น ตี้เฮาทำกั๋นเอง ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากในรายก๋านวันนี้ ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน ด้วยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้แบ่งปั๋นเวลา หื้อป้อหลวงสว่างได้มาปบปะปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง วันอาทิตย์นี้มีสองรอบ แล้วก็ 5 โมงเถิง 6 โมง วันพุธ 4 ทุ่มเถิง 5 ทุ่ม วันเสาร์ 4 โมงมะแลงเถิง 6 โมงมะค่ำ ถ้าสถานีบ่ติดภารกิจในก๋านถ่ายทอด ก็จะมาปบปะปี้น้องต้านผู้ฟังบ่ขาด นอกจากสถานีจะติดก๋านถ่ายทอด แล้วป้อหลวงก็มีภารกิจเร่งด่วนตี้ต้องทำ มันมีหลายอันหลายอย่าง ปี้น้องต้านผู้ฟัง ตี้มันต้องสัมพันธ์กับจีวิตของเฮา คนเฮานี่ต้องมีความสัมพันธ์กับก๋านกับงาน ยกเว้นตี้เปิ้นเป๋นผู้สูงวัย ตี้เปิ้นปอมีอันจะกิ๋น ลูกเต้าเปิ้นดูแล เปิ้นก็ดูตั้งไปกิ๋นไปตาน ต๋ามก๋ำลัง ต๋ามจิตศรัทธาของเปิ้นไปเรื่อยๆ เพื่อจะสั่งสมบุญไว้ เหมือนกับก๋านตี้ครูบาอาจ๋ารย์เปิ้นบอก ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้าเนี่ย บุญเนี่ยมันบ่หาย ปี้น้องต้านผู้ฟัง วันใดวันนึ่งมันปิ๊กมาเป๋นของเฮา บางคนนี่เสียดายสตางค์ กูมีสตางค์แต่อี้ ก็ไปทำบุญเหียวันนี้ก็เสี้ยงอยู่แล้ว บ่ทำสักกำ ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง มันบ่เสี้ยง มันบ่สูญ กำเดียวมันปิ๊กมาหาเฮา ถ้ามันมีตางไปตางมาของมันนะ ปี้น้องต้านผู้ฟัง ก๋านทำบุญแล้วจะได้บุญ บ่ว่าจะเป๋นบุญเก่าบุญใหม่ เข้ามาเสริมหื้อดวงชะต๋าจีวิต ก๋านดำรงจีวิตของเฮาเนี่ย อยู่ไปอย่างมีความสุข มันจะจ๊าหน่อย ถ้าเฮาบ่เว้น เว้นอะหยัง ก็เว้นความตุ๊กข์ เฮาฮู้อยู่ว่าอันนั้นมันตุ๊กข์ เฮาเข้าไปหามันน่ะ เฮาฮู้อยู่ว่านั่นป่าหนาม เฮาเข้าไปย่ำ มันก็ปักตี๋นเฮาก่ะ ยิ่งปัจจุบันเนี่ย ปี๋เดือนวันมันโวย ปี้น้องต้านผู้ฟัง เวลามันก็โวย บ่าเดี่ยวนี้จะบ่ายโมงเกิ่งละ มันโวย มอมแมบมอมแมบกำเดียว เวลาตี้เฮารอคอยเนี่ยมันจ๊า แต่เวลาตี้เฮาบ่ได้กองหามัน เฮาผ่อกำเดียวหมดละ กำเดียวก็ค่ำ กำเดียวก็ค่ำ ค่ำแจ้ง ค่ำแจ้ง อายุคนเฮาก็เคลื่อนไปเป๋นวันเป๋นวัน ปี้น้องต้านผู้ฟัง เคลื่อนไปเป๋นวันเป๋นวัน เพราะฉะนั้น ทำแต่ความดีงาม เปื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลาน มีบทกลอนอยู่บทนึ่งตี้เปิ้นบอกว่า เปิ้นบอกว่า ยกมือไหว้สาวันตาปี้น้อง ป้อแม่ ปี้ป้าอาวอาตังหลาย วันใหม่มาเถิงแล้ว มิตรแก้วสหาย นับถอยหลัง ย้ายเป๋นสายเป๋นถ้อย จักเวียนเปลี่ยนผัน โวยวันบ่น้อย ปี๋เก่าล่องลอยถอยลับ ปี๋ใหม่มาแล้ว หนาใจ๋แน่นหนา อายุซ้ำเพิ่มทวี แก่เฒ่าแล้วคืบหน้าแถมปี๋แถมวัน ใจ๊จีวีอยู่ในโลกก้า พ่องจ๋นพ่องรวย หล่อสวยใบหน้า ต่างก็ฮิมาหาเซาะ สุขตุ๊กข์ปะป๋น จุดนั้นเนาะ ฝังอยู่ในห้องส่วงใน ปะและปบ เรื่องอันต้องใจ๋เวลาล่วงไป สิ่งใดมันฮ้อนฮ้าย หื้อหมดเสี้ยงไป ล่องไหลเคลื่อนคล้าย หวังเปิ้งเด็ดควันตุ่มดิน แป๋งใจ๋สง่า เซาะว่าหากิ๋น หล่อเลี้ยงจีวิน ในวันตังหน้า ขอบุญฮักษาเตวาเกี่ยวก้อง คุณพระห่มป้องคุ้มภัย เปียธิโศกตุ๊กข์ จุ่งลี้หนีไก๋ ปิ๋วล่องไปไหลตวยน้ำกว้าง ปะสิ่งดีๆ สุขีสืบสร้าง เลอเจ้านางต้านท้าย บทนี้ใผเขียนส่งมา บ่ฮู้ ลืมไปละ ปี้น้องต้านผู้ฟัง บ่ได้เอามาอ่าน มาอ่านตะกี้นี่ ก็เลยเอามาอ่านหื้อฟัง แล้วก็วันนี้จะขอยกเอามงคล 38 ข้อ มาฝากเป๋นข้อคิด เป๋นของขวัญในวันนี้ บ่าเดี่ยวนี้ วันนี้เป๋นวันตี้ 9 ละ ปี้น้องต้านผู้ฟัง มุ้ย มุ้ย วันตี้ 9 ละ วันนี้ก็จะนำเอามงคล 38 ข้อนึ่ง บ่คบคนพาล คือบ่เข้าไปหา บ่เข้าไปใก้คนพาล บ่เงี่ยงหูฟังกำอู้ของคนพาล เนี่ย ปี้น้องต้านผู้ฟัง ปางเฮาเป๋นตุ๊กข์ เพราะฉะนั้นเฮาฮู้ว่าใผตี้เป๋นคนพาลน่ะ มันชอบพาลหาเรื่องเปิ้น ปกติของคนพาลเนี่ยมันตึงหวังดีกับใผสักคน เปิ้นดีมันก็ว่า เปิ้นบ่ดีมันก็ว่า มันมีใผหื้อมันว่า มันก็เล่าขวัญหมู่เดียวกั๋น เล่าขวัญในคนของตั๋วเก่าเนี่ย หื้อเปิ้นฟัง เปิ้นฮ้องคนพาลป่าลา หื้อเว้น จะไปใก้มัน เพราะคนพาลเนี่ยใจ๋มันดำ ใจ๋มันดำ ใจ๋มันแคบนะ ถ้ามันเยียะอะหยังก็หวังประโยชน์ของตั๋วมันแล้วนะ จะไปใก้ ปี้น้องต้านผู้ฟัง เปรียบไปเหมือนหนาม เหมือนหนามตี้มันยอซ่องอยู่หั้นน่ะ ถ้าเข้าไปย่ำมันก็ปักตี๋นอะ ถ้าเฮาเข้าไปใก้เฮาก็ตุ๊กใจ๋ มันก็อู้กับเรื่องบ่ดีหื้อเฮาฟัง เพราะฉะนั้นหื้อหนีมันหลายๆ โยชน์ ไก๋ได้สักแสนโยชน์ซ้ำดี ข้อตี้สอง เปิ้นแนะนำหื้อคบกับคนตี้เปิ้นเป๋นบัณฑิต ก็คือคนตี้เปิ้นฮู้ บัณฑิตนี่แป๋ว่า คนผู้มีปัญญา คนผู้มีปัญญานั้น บ่ว่าจะเยียะจะทำก๋านสิ่งใดก็เกิดประโยชน์ คุณลักษณะของบัณฑิต เกิดมาเพื่อทำประโยชน์เพื่อตนเอง และเพื่อประโยชน์ของคนอื่น ประโยชน์โลกนี้และประโยชน์ในโลกปายหน้า อันนี้เปิ้นฮ้องว่า คนผู้ฮู้ คนผู้มีปัญญา คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง บางคนบ่ใค่มีสติ คนสติเตลิดเนี่ยมันจ้างหลงๆ ลืมๆ กึ๊ดอะหยังก็บ่ใค่ลุก กึ๊ดจะไปหั้นไปนี่ กำเดียวก่อน รอก่อนอยู่หั้นน่ะ ปี้น้องต้านผู้ฟัง คือสติมีอยู่กับตั๋วเป๋นเต็มร้อย ถ้าสติมีกับเนื้อกับตั๋วอยู่ตลอดเวลา ปัญญามันเกิด อันตี้ยังยากก็ก๋ายเป๋นง่าย อันตี้ใผทำบ่ได้ เฮากึ๊ดว่าเฮาทำบ่ได้ ในตี้สุดเฮาก็ทำได้ ก็คือมันมีปัญญา มีสติปัญญา เป๋นผู้ตี้มีความฮู้ มีประสบก๋ารณ์ทางด้านก๋านบริหาร และก็จัดก๋านชีวิตของตั๋วเก่านะ ข้อตี้สาม ควรปู๋จาผู้ตี้ควรปู๋จา หมายถึงความเคารพนับถือ ควรเคารพคนตี้ควรเคารพ กำว่าเคารพและปู๋จาเนี่ยมีความหมายหลายอย่างหลายประก๋าน ปู๋จาหมายถึงสักการะ เคารพหมายถึงก๋านเคารพนับถือซึ่งกั๋นและกั๋น เป๋นเสมือนเปื้อน เป๋นเสมือนญาตินะ เป๋นเสมือนผู้มีพระคุณ ท่านผู้มีพระคุณประกอบด้วยพระรัตนตรัย บิดามารดาเป๋นต้น ครูบาอาจ๋ารย์ ป้อแม่ ก๋านปู๋จาหมายถึงก๋านทำความเคารพนับถือด้วยก๋าย ด้วยวาจาและใจ๋ ความเคารพนับถือตี้เฮาจาวพุทธแสดงต่อพระพุทธ พระธรรม พระสงฆ์ และพระพุทธโอวาทขององค์พระสัมมาสัมพุทธเจ้า ตี้เฮาตังหลายนำมาเป๋นเครื่องเตือนสติปัญญาและนำปฏิบัติ เปื้อบ่หื้อจิตใจ๋ขุ่นมัว เว้นจากก๋านกระทำความชั่วทุกอย่างนะ ชำระจิตใจ๋ตนเองหื้อผ่องใส ปู๋จามีความหมายว่า ก๋านกราบไหว้ด้วยน้ำใจ๋อันบริสุทธิ์ โดยระลึกเถิงพระบริสุทธิคุณ พระปัญญาคุณ พระมหากรุณาธิคุณ ขององค์พระสัมมาสัมพุทธเจ้า ก๋านปู๋จามีอยู่สองประก๋าน นึ่ง อามิสปู๋จา คือปู๋จาด้วยอามิส มีดอกไม้ธูปเตียนเป๋นต้น อันตี้สอง ปฏิบัติปู๋จา ก็คือปู๋จาด้วยก๋านปฏิบัติต๋ามนะ ก๋านปฏิบัติต๋าม เนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้กล่าวมาเนี่ย เฮาในฐานะตี้เฮาเป๋นจาวพุทธ เฮาต้องฮู้ว่าอันไหนตี้ควรปู๋จา อันไหนบ่ควรปู๋จา มันก็มีอยู่กำกำนึ่งตี้เปิ้นว่า เจื้อในสิ่งตี้ควรเจื้อ ถ้าบ่เจื้อก็บ่ถ้าเจื้อเลยนะ ถ้าเฮาจะเคารพนับถืออย่างเนี้ย ปี้น้องต้านผู้ฟัง ก็หื้อเคารพนับถือแต๊ๆ บ่ใจ้เสแสร้ง ถ้าเฮาบ่เคารพนับถือก็บ่ต้องเคารพนับถือไปเลย อย่างอี้เป๋นต้น เมื่อเฮาจะเยียะอะหยังสักอย่างเนี่ย ปี้น้องต้านผู้ฟัง ก็ต้องทำด้วยความจริงใจ๋ เอาใจ๋ไปทำ ด้วยบ่าด้วยแฮง ด้วยสติปัญญา ด้วยความวิริยะอุตสาหะ ความหมั่นขยันของเฮาเนี่ย เมื่อเฮาตั้งใจ๋ทำ ปี้น้องต้านผู้ฟัง มันก็จะบรรลุเถิงความสำเร็จ จะมีความสำเร็จ ในฐานะตี้เฮาเป๋นลูก บ่ว่าจะเป๋นลูกศิษย์ ลูกป้อ ลูกแม่ ลูกพญาสัปปะเนี่ย ลูกตี้ฮู้จักบุญคุณของบิดามารดา และผู้มีพระคุณ ครูบาอาจ๋ารย์ และกระทำก๋านตอบแทน สิ่งตี้ทำไปนั้นน่ะ ปี้น้องต้านผู้ฟัง มันเป๋นมงคลชีวิตของลูก บ่ว่าจะเป๋นลูกศิษย์ ลูกเลี้ยง ลูกป้อ ลูกแม่ ลูกครูบาอาจ๋ารย์ ลูกศิษย์ลูกหา ก๋านตี้เฮาปฏิบัติดีต่อผู้มีพระคุณ ต่อป้อ ต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อผู้ตี้มีคุณกับเฮา ด้วยความเจื้อฟัง อยู่ถ้อยฟังกำ ก็จักมีสิ่งดีๆ เข้ามาในชีวิต ปี้น้องต้านผู้ฟัง จะทำหื้อป๊นจากภัยต่างๆ ป๊นตุ๊กข์ ได้อยู่ดีมีสุข ในตี้สุดถ้าเฮาเป๋นผู้นำเปิ้น เฮาก็จะได้ฮับก๋านยกย่องสรรเสริญ ไปตี้ไหนเปิ้นก็ยกย่องสรรเสริญ โดยเฉพาะคนผู้ฮู้ นักปราชญ์ราชบัณฑิต ผู้หลักผู้ใหญ่เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะยกย่องสรรเสริญนะ อันเนี้ยก็นำมาฝากในรายก๋านวันนี้ ต๋อนนี้ได้เกิ่งชั่วโมงพอดี บ่ายโมงเกิ่งละ ปี้น้องต้านผู้ฟัง ใผตี้บ่ได้กิ๋นข้าวก็กิ๋นเนี่ยเนาะ กิ๋นเนี่ยต๋อนเนี้ย พอบ่ายโมงเกิ่งแล้วเนาะ บางคนกิ๋นข้าวต๋ามเวลา บางทีก็กิ๋นข้าวงาย 11 โมง บ่กิ๋นข้าวตอนละ ปุ้น แล้วไปกิ๋นข้าวแลง 4 โมงเนี่ย ก็แล้วแต่ความสะดวกของใผของมัน แต่ผู้สูงวัยเนี่ย คนตี้ยากก๋านทำงานต้องกิ๋นข้าวตรงเวลา ถ้าบ่ตรงเวลาก็เดี๋ยวเป๋นกรดไหลย้อน โอ้ ถ้าเป๋นกรดไหลย้อน หรือเกี่ยวกับกระเพาะเนี่ยมันบ่ค่อยหาย ปี้น้องต้านผู้ฟัง มันนานหาย ถ้าใผเกยเป๋นเขาจะฮู้ ก็จะนำเอานิทานเรื่องนึ่งอะมาเล่าหื้อฟัง ในก๋านครั้งนึ่งตี้เมืองสาวัตถี มีลูกป้อจายคนนึ่ง อยู่กับป้อกับแม่ แต่บ่เจื้อกำป้อกำแม่ ไปเจื้อกำยุแย่ของภรรยา กึ๊ดจะฆ่าป้อฆ่าแม่ของตนเอง เพื่อจะเอาทรัพย์มรดก ซึ่งป้อกับแม่ต๋าบอดตึงสองข้าง วันนึ่งได้หลอกลวงป้อกับแม่เดินทางเข้าไปยังก๋างป่า พอไปเถิงตี้หมายตี้ลับต๋าคน ไก๋จากบ้านตนเองพอสมควร ก็ทำทีเป๋นพวกโจ๋รจะมาปล้นมาฆ่าป้อกับแม่ ในขณะนั้นป้อกับแม่ก็ฮ้องตะโกนว่า ลูกเอ๋ย ลูกเอ๋ย หนีไปไก๋ๆ หนีไปไก๋ๆ ป้อกับแม่เฒ่าแล้ว โจ๋รมันจะฆ่าต๋ายก็จ้างมันเต๊อะ หื้อลูกหนีไปไก๋ๆ เน่อ ขอหื้อลูกรอดปลอดภัย ป้อกับแม่ ปี้น้องต้านผู้ฟัง เอิ้นหื้อลูกหนี ตั๋วเองต๋ายจ้างมันเต๊อะ ขอลูกหนีไป หนีไปไก๋ๆ เมื่อลูกได้ยินว่า ป้อแม่เอิ้นออกมาสุดเสียง ซึ่งเป๋นเสียงตี้เอิ้นออกมาจากใจ๋อันบริสุทธิ์ จิตของลูกก็สำนึกได้ว่าตนเองทำบ่ถูกละ แต่ว่าได้ลงแรงตุ๊บตี๋ป้อแม่ไปแล้ว แต่เปิ้นก็บ่ได้ฮับบาดเจ็บอะหยัง จุเปิ้นว่าโจ๋รมาปล้น โจ๋รมาปล้น จะหาวิธีฆ่าป้อแม่ตนเองสิ้นใจ๋ต๋ายไป เมื่อสำนึกได้ ปี้น้องต้านผู้ฟัง เกิดความสำนึกผิด ว่าตนเองได้ทำอะหยังไปกับป้อกับแม่ มันบ่ถูกต้อง เมื่อต๋ายไปก็จักไปตกหม้อนรกอเวจี พี่น้องต้านผู้ฟัง สำนึกได้ ปิ๊กไปบ้าน หาอะหยังอะหยังมาหื้อป้อแม่กิ๋น อุปถัมภ์อุปถัมภ์จ๋นเปิ้นเสี้ยงจีวิต ต่อมาก็มีความสุขความเจริญเกิดขึ้นกับตนเอง อยู่กับครอบครัวมาจ๋นมีลูก จ๋นในตี้สุดพี่น้องต้านผู้ฟัง กรรมตี้ตั๋วทำกับป้อกับแม่ ก็มาตันตั๋วเก่า ลูกตี้เกิดมาพอใหญ่ขึ้นมา ใหญ่ขึ้นมา ใหญ่ขึ้นมา ก็เป๋นคนตี้บ่เอากำอะ ป้อแม่ว่าอะหยังก็เถียง ทุบตี๋ป้อแม่ มีอาหารก๋านกิ๋นตี้บ่ถูกอกถูกใจ๋ กำขว้างกำทิ้ง ด่าป้อด่าแม่ตึงวัน อันนี้ขนาดสำนึกได้แล้วนะ ต๋อนตี้เอา หลอกลวงป้อแม่จะเอาไปฆ่าในป่า สำนึกได้แล้วปิ๊กมาอุปถัมภ์อุปถัมภ์จ๋นเป๋นเสี้ยงจีวิต ต่อมาตั๋วก็โดนลูกของตั๋ว เนี่ย พี่น้องต้านผู้ฟัง มันเป๋นอุทาหรณ์ เป๋นปุคคลาธิฐานธรรมตี้สอนหื้อคนเฮา ว่าใผทำอย่างใดได้อย่างอั้น เฮาทำกับป้อกับแม่อย่างใดหำน้อย ลูกหลานเฮามาทำกับเฮาอย่างอั้นน่ะ นะ ฝากไว้ ฝากไว้ เมื่อคืนวันพุธตี้ผ่านมาได้อู้เถิงว่าดอย ดอยหรือภูเขา ตี้ว่ามันสูง เฮาแหงนผ่อจ๋นคอตั้ง ภูเขาอะ พี่น้องต้านฟัง ดอยตี้มันสูง แต่มันมีความมั่นคง มันบ่สะเทือน บ่ว่าจะแผ่นดินไหว หรือว่าลมแฮงขนาดไหน แผ่นดินไหวมันยังบ่เกือนเลย ต้านผู้ฮู้หรือราชบัณฑิต เปิ้นเป๋นผู้ฮู้ เป๋นผู้ตี้มีสติปัญญา ย่อมบ่หวั่นไหว เพราะกำนินทา กำเล่าขวัญ หรือว่ากำสรรเสริญ เปิ้นมาอวดก็ดี เปิ้นมานินทาก็ดี ดีใจ๋ พี่น้องต้านผู้ฟัง ตี้เปิ้นนินทาก็ถือว่า เออ เป๋นกำตำหนิติเตียน ตี้เฮาต้องปรับปรุงตั๋วเก่า จะไปสนกำยินยอ บางคนถ้าเปิ้นยกยอตั๋วขึ้นสักหน่อย ลืมตั๋วเก่าแล้ว เยียะไปเลย ใค่เยียะอย่างใดก็เยียะ ใค่ว่าหยังก็ว่า ถือว่าตนเองนั้นเป๋นใหญ่ เป๋นคนมีเกียรติในวงก๋าน ลืมตั๋วเอง เหมือนกับกำโบราณตี้ว่า คนใหญ่ลืมตั๋วน่ากลัวยิ่งกว่าละอ่อนลึง ละอ่อนดื้อ และในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง เฮาจะไปถือว่าเฮามีสตางค์ เฮามีเงิน จะไปถือว่าเงินนั้นเป๋นใหญ่ จิตใจ๋ของคนเฮานั้น พี่น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวว่า จิตใจ๋ของคนเฮานั้นล้ำค่า ล้ำค่ากว่าสิ่งใดๆ ความสุขความตุ๊กข์อยู่ตี้ใจ๋ คนเฮาทุกคนเวียนวนเวียนว่าย เพราะผลแห่งกรรม ตี้มันเกิดจากก๋านกระทำของเฮา คนเฮาทุกคนมีความดีงาม บ่ใจ้ตึงหมด คนเฮาทุกคน บ่ใจ้ว่ากูดีเหลือเปิ้น อันใดอันใดกูก็ดีหมด บ่ใจ้ มันต้องมีส่วนเสียพ่อง มันต้องมีข้อบกพร่องเป๋นธรรมดา เหมือนกับคนคนนึ่งเกยเถียงนะ โอ้ ถ้าดีแต๊มันบ่ได้นาป้อหลวง เฮาถามเป๋นจาใด ฟ้าจะผ่าหัวว่ะ ดีแต๊ก็บ่ได้ ฟ้าจะผ่าหัว เพราะฉะนั้นพี่น้องต้านผู้ฟัง เฮาจะต้องยอมฮับ เพราะสิ่งตี้กล่าวมานี้คือคน คนตี้ยอมฮับเหตุและผลของคนอื่นพ่อง เปิ้นฮ้องว่านั่นน่ะเป๋นคน คนตี้บ่ยอมฮับเหตุผลของใผ ดื้อรั้น เอาวิโต เอาใจ๋ตั๋วว่า คนนั้นบ่ใจ้คน คนนั้นบ่ใจ้คน กำพูดตี้เปิ้นเป๋นคนฮู้ เปิ้นจะบอกว่า เออ มันเป๋นคนลืมตั๋ว มันตึงบ่ฟังใผ มันเอาใจ๋มันว่า คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จะต้องฮู้จักบังคับตนเอง ต้องฮู้จักบังคับตนเอง หักห้ามจิตใจ๋ของตั๋วเอง ถ้าใผป่อยตั๋วป่อยใจ๋ไปต๋ามบุญต๋ามกรรม คนผู้นั้นย่อมจักหาความเจริญบ่ได้นะ บางอย่างเฮาอาจจะทำคนเดียวได้ ปี้น้องต้านผู้ฟัง อาจจะกึ๊ดคนเดียวได้ และผ่อว่ามันถูกละนะ แต่บางอย่างเฮาจะทำคนเดียวบ่ได้ ปี้น้องต้านผู้ฟัง เฮากึ๊ดคนเดียวก็บ่ได้ เพราะเฮาอยู่กับคนหมู่หลาย ยิ่งเฮาเป๋นนายเขา เป๋นเจ้าเป๋นนาย เป๋นหัวหน้าเปิ้น คนทำหลายๆ คนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นมองออกในพฤติกรรมของคนเฮา ก๋านกระทำความดีความบ่ดี บ่ต้องไปโฆษณา และบ่ต้องไปอวดหื้อใผฟัง เปิ้นฮู้ โดยเฉพาะในยุคปัจจุบันเนี่ย เป๋นยุคเทคโนโลยีตี้ก้าวไก๋และมีความตันสมัย ใผเยียะอะหยังตี้ไหนตางใด มันตึงฮู้กั๋นหมด ในสมัยโบราณแต่ก่อนเฮาไปกาดเหนือกาดใต้นี่เฮาบ่ฮู้หรอก อะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง อย่าไปโผล่ตี้กาด เปิ้นตึงอู้กั๋นแต่เจ๊า อู้กั๋นเมื่อเจ๊าอะ เอิ้นใส่กั๋นยักยักยัก แต่ในยุคปัจจุบันเนี่ย มันอยู่ในอุ้งมือของใผของมัน ทุกคน ปี้น้องต้านผู้ฟัง คนเฮาถ้ามีจีวิต และความเป๋นอยู่ตี้ขาดคุณธรรม ถ้าจิตใจ๋บ่มีศีลบ่มีธรรม บ่ปฏิบัติตนต๋ามฮีตฮอย หรือว่าต๋ามกฎระเบียบในสังคม เปิ้นฮ้องว่าคนผู้นั้นน่ะจะขาดความสุข และสิ่งตี้จะอยู่เคียงคู่กับมันตึงวันตึงวันก็คือความตุ๊กข์นะ คือความตุ๊กข์ ความสุขกับความตุ๊กข์เนี่ย มันอยู่เป๋นของคู่กั๋น เหมือนเมื่อวันเมื่อคืนเนี่ยก็ เหมือนเดือนกับตะวันน่ะ คนตี้ไร้ความกึ๊ด คนตี้หยิ่งจ๋องหอง ถือว่าตนเองนั้นแน่ โดยบ่ผ่อเถิงบางส่วนตี้มันต้องแก้ไข เปิ้นฮ้องว่ามันแย่ จะไปกึ๊ดว่าตั๋วเองแน่อย่างเดียว เพราะหำฟากนึ่งอะ คือในส่วนแย่มันมี จะต้องมีก๋านแก้ไข จะไปป่อยหื้อความกึ๊ดของตนเอง จะไปป่อยหื้อหลงลืมตั๋วเอง จ๋นได้ปะกับความมืดมิด ปะกับความมืดมิด หื้อจะสำนึกได้ว่า โอ้ เฮากึ๊ดผิดไป เมื่อนึกได้ก็ไร้ทิศตางละ ปี้น้องต้านฟัง ไปตางไหนก็บ่ได้ละ เสื่อมหมด คนเฮาทุกคนเนี่ย ทำความดีไปเต๊อะ ปี้น้องต้านฟัง มันเสมอตั๋ว ใผบ่ต้องมานินทา ใผบ่ต้องมาว่าร้าย ใผบ่ต้องมากล่าวสรรเสริญ เพราะมันอยู่ตั๋วของมัน กิ๋นแล้วก็หลับ ขยะหยังก็เยียะ บ่ต้องไปสนใจ๋กับสิ่งอะหยังสักอย่าง ตี้มันบ่เกี่ยวกับตั๋วเฮา ทำต๋ามหน้าตี้ของใผของมัน แล้วความร่มเย็นเป๋นสุขจักเกิดขึ้นเอง เพราะอะหยัง คนโบราณแต่ก่อนเปิ้นบอกว่ากรรม กำว่ากรรมเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดจากก๋านกระทำ มันเกิดจากก๋านกระทำของคนเฮาเนี่ย ของตั๋วเองนะ มันมีตึงกรรมดีกรรมบ่ดีนะ ตี้เฮาทำ บ่ว่าจะทำในจาติปางก่อน รวมมาเถิงจาตินี้ รวมมาเถิงวันนี้ เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาสำนึกได้ เฮาเลิก มันก็ลดไป กำว่าลดก็คือมันเพิ่ม มันอยู่ตรงนั้น มันอยู่ตรงนั้น แล้วก็สั่งสมความดีงามไปเรื่อยๆ ถ้าความดีงามมันนักไปนักไป มันก็จะลบล้างในสิ่งตี้มันบ่ดี เหมือนกับคนเฒ่าคนแก่เปิ้นบอก เออ หื้อเอาความดีสู้ไปเต๊อะ ธรรมการนึ่ง กำว่าจิตวิญญาณ คือสิ่งตี้สิงสถิตอยู่ในร่างของคนเฮานะ ทุกคน คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง ในขณะตี้เฮามีจีวิตอยู่ ถ้าหากว่าเมื่อใดวันใดเวลาไหนเสียจีวิตลง จิตวิญญาณก็จะออกจากร่าง เที่ยวเร่ร่อนไปหาตี้เกิดใหม่ หรือร่างตี้อาศัยอยู่ มันจะก๋ายเป๋นซากศพ เพราะมันถอดจิตไปแล้วโลก กำว่าซากศพเนี่ย ปี้น้องต้านผู้ฟัง ใผพ่องต้องก๋าน บ่มีใผต้องก๋าน ใผบ่ต้องก๋าน ในตี้สุดก็ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน แล้วบ่มีใผอยากได้ ปี้น้องต้านผู้ฟัง มีใผพ่องก็ อันนี้หัวคนเฒ่าอายุ 100 ปลายปี๋เนี่ย เอามาปากไว้หน้าบ้าน เอามาแขวนไว้ตี๋นคันได เอามาไว้ในห้องพระ บ่มี บ่มี 3 วัน 7 วันยังถอนแล้วถอนแถม เอาตุ๊เจ้าเกจิอาจ๋ารย์เก่งๆ มาถอน กั๋วผีต๋ายเข้าบ้าน เพราะฉะนั้นเรื่องคนกับผี เรื่องของผีกับคน จึงหนีกั๋นบ่ป๊น ปี้น้องต้านผู้ฟัง หนีกั๋นบ่ป๊น บ่วันใดก็วันนึ่ง คนก็จะก๋ายเป๋นผี ถ้าใผผู้ใดเมื่อยังมีจีวิตอยู่เป๋นคน ได้ทำบุญนัก แม้นว่าจักต๋ายไปเป๋นผี แถมบ่เมินก็จะได้เกิดมาเป๋นคน ตี้เฮาตังหลายมักจะได้ยินว่าวัฏสงสาร คือก๋านเวียนว่ายต๋ายเกิด เมื่อเกิดมาเป๋นคน กำว่ากิเลสมันตึงโตยมา ปี้น้องต้านผู้ฟัง ทุกคนน่ะจะมีกิเลสหมดอะ จะมีนักมีน้อยอยู่ตี้จิตใจ๋ของคนคนนั้น เป๋นจาใดเถิงอยู่ตี้จิตใจ๋อะ แต่ถ้าเฮาบ่ใฝ่ด้านก๋านศึกษาใฝ่หาความฮู้ จิตใจ๋เฮาจะต่ำ อย่างต้านตี้เปิ้นเฮียนหนังสือนักๆ จบสูงๆ เหมือนกับพระกับตุ๊เจ้าพระเณร พระนิสิต พระนักศึกษา เปิ้นเฮียนนักธรรมเนาะ ตรี โท เอก ทางธรรม ตางไปนอกก็จะเป๋นต้องเฮียน ถ้าบ่เฮียนก็บ่ตันโลกคำละ ต้องเฮียนตึงหลายๆ อย่าง เฮามาฟังเถิงประวัติครูบาอาจ๋ารย์ เถระครูบาอาจ๋ารย์หลวงปู่ในสมัยก่อน ปี้น้องต้านผู้ฟัง อย่างประวัติของหลวงปู่โงดเนี่ย อู้ได้เถิงเจ็ดภาษา ปี้น้องต้านผู้ฟัง อู้ได้เถิงเจ็ดภาษา ไปประเทศจีนก็อู้จีน ไปเมืองฝรั่งก็อู้ฝรั่ง ไปเมืองเขมรก็อู้เขมร เมืองพม่าก็อู้พม่า มันอู้ได้หลายภาษา เพราะจิตใจ๋เปิ้นสูงส่งไง เปิ้นเป๋นพระสุปฏิปันโน ผู้ปฏิบัติดีปฏิบัติชอบจ๋นบรรลุธรรม เพราะฉะนั้นคนเฮาจะต้องฝึกฝนตั๋วเอง จะไปอยู่ในวัฏสงสารก๋านเวียนว่ายต๋ายเกิด เกิดมาเป๋นคน จะไปกึ๊ดลืมตั๋วเก่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะขึ้นอยู่กับใจ๋ ใจ๋เป๋นผู้บัญชาก๋าน ใจ๋เป๋นนาย สิ่งตี้ทำอะหยังไปตึงวันวันนี้ ใจ๋มันสั่งโลด เออ ทำเต๊อะ มันก็ทำละ เยียะเต๊อะ มันก็เยียะละ เพราะใจ๋สั่ง ถ้าใจ๋เฮาบอกว่าจะไปทำเน่อ จะไปเยียะเน่อ มันตึงบ่เยียะ เพราะฉะนั้นความจริงใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ละลืมตึงบ่ได้ ถ้าคนไหนบ่มีความจริงใจ๋กับใผนะ ในตี้สุดก็บ่มีใผคบหาสมาคมตวย เพราะมันเป๋นคนตี้บ่มีความจริงใจ๋กับใผ เนี่ย ตี้กล่าวมาเนี้ย กำดี กำบ่ดี กิเลสตัณหา มันฝังแน่นอยู่ในตั๋วของเฮาทุกคน ปี้น้องต้านผู้ฟัง ถ้าเฮามีสติปัญญา มีความฮู้ มีก๋านศึกษา พื้นฐานทางด้านจิตใจ๋ สามอย่างเนี้ย กำดี กำบ่ดี กิเลสตัณหาเนี่ย มันจะลึกเข้าไป แต่ถ้าก๋านศึกษาบ่มีนะ โดยเฉพาะคนตี้เปิ้นฮ้องว่าคนพาล คนสันดานเนี่ย กำดี กำบ่ดี กิเลสตัณหาเนี่ย อยู่ฮิมคอมันแล้ว เออ อยู่ฮิมคอมันแล้ว อันนี้เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง ก็จะเอานิทานแหมเรื่องนึ่ง เกยเล่ามาละ มาเล่าหื้อฟังแหมรอบนึ่ง ในอดีตกาลเมินมาแล้ว มีนายพรานคนนึ่ง เดินทางเข้ามายังป่าหิมพานต์ ขณะตี้ก่ำลังเดินเตียวเข้ามาในป่า ก็ได้หันจายคนนึ่ง ตกอยู่ในหลุมสัตว์ หลุมตี้มันดักสัตว์ และบ่สามารถตี้ขึ้นมาได้ ป้อจายคนนั้นก็ฮ้องขอนายพรานจ้วย และก็หื้อสัญญาว่า ถ้าต้านจ้วยเฮาขึ้นจากหลุมดักสัตว์นี้ได้แล้ว เฮาจะบ่ลืมบุญลืมคุณ จะจดจ๋ำพระคุณของต้านตลอดไปจ๋นวันต๋าย นายพรานก็ได้ดึงเอาป้อจายคนนั้นขึ้นมาได้ เมื่อขึ้นมาได้แล้วจายคนนั้น ก็ได้อู้กับนายพรานว่า ข้าเป๋นช่างทองของพระเจ้าอยู่หัว ของพญาเจ้าเมือง มีบ้านอยู่ข้างประตู๋เมือง วันหน้าถ้ามีความประสงค์ตี้ข้าจ้วยเหลืออะหยังก็หื้อไปหาข้าเต๊อะ ข้ายินดีจะจ้วยต้าน เพราะว่าต้านได้จ้วยจีวิตข้าในวันนี้ จากนั้นนายพรานก็เดินทางไปยังในป่าหิมพานต์ เดินไปเดินไป ก็ไปปะใส่เสือตั๋วนึ่ง ตกหลุมเหมือนกั๋นนะ แล้วก็ติดกับกับดักตี้คนเอามาวางไว้ เมื่อเสือหันนายพรานเดินผ่านมา ก็ร้องอ้อนวอนขอหื้อนายพรานจ้วย ถ้าต้านจ้วยเหลือข้าหื้อเป๋นอิสระได้ ข้าจะบ่ลืมบุญคุณของต้าน ไปจ๋นต๋ายเนาะ นายพรานก็ได้หื้อก๋านจ้วยเหลือ หื้อเสือตั๋วนั้นป๊นจากกับดัก ป๊นจากหลุม แล้วเสือก็อู้กับนายพรานว่า โอ้ นายพรานเหย ต้านเป๋นคนตี้ใจ๋บุญ บ่ว่าต้านจะอยู่ตี้ไหน ใก้หรือไก๋ เมื่อต้านต้องก๋านความจ้วยเหลือ ขอหื้อฮ้องหาข้าเต๊อะ ข้าจะไปจ้วยเหลือต้าน ในสมัยก่อนพุทธกาล ปี้น้องต้านผู้ฟัง จากนั้นนายพรานก็เดินทางต่อไป ได้สักพักนึ่งก็ไปปะงูตั๋วนึ่ง ปี้น้องต้านผู้ฟัง ตกอยู่ในบ่อ บ่สามารถตี้จะขึ้นจากบ่อนั้นได้ งูได้ฮ้องขอนายพรานจ้วย นายพรานก็ได้จ้วยดึงเอางูตั๋วนั้นขึ้นมาจากบ่อ งูก็บอกหื้อนายพรานว่า เวลาใดก็ต๋าม ถ้าต้านต้องก๋านจะหื้อข้าจ้วยเหลือ ก็หื้อฮ้องหาข้าเต๊อะ ข้าจะไปจ้วยเหลือต้าน เวลาผ่านไปหลายเดือน ปี้น้องต้านผู้ฟัง นายพรานก็นึกอยากจะลองผ่อน้ำใจ๋ของคนและสัตว์ ตี้เกยจ้วยเหลือจีวิตเขา ตึงสัตว์และคนตี้หื้อกำมั่นสัญญาไว้ ก็นึกเถิงเสือก่อนเปิ้น ได้จ้วยเหลือเสือตี้ตกลงหลุมแล้วก็ติดกับดัก แต่ก่อนตี้เสือตั๋วเนี้ยจะมาตกหลุมติดกับดักนั้น เสือตั๋วนี้ได้ไปขบ ได้ไปฆ่าพระโอรสของพระราชาจ๋นสิ้นพระชนม์ เมื่อเวลาผ่านมาหลายเดือน ก็เลยอยากจะทดลองว่าเสือจะฮักษากำมั่นสัญญาก่อ เมื่อกึ๊ดแล้วก็เดินเข้าไปในป่าแล้วก็ฮ้องหาเสือ สักกำเดียวเสือก็มาพร้อมกับกาบเอาสร้อยแหวนเงินคำนะ เอามาหื้อนายพราน นายพรานก็เอาสร้อยเอาแหวนกำไลมาบ้าน กึ๊ดว่าจะเอาสร้อยแหวนนั้นน่ะไปขาย แต่บ่ฮู้ว่าจะเอาสร้อยนั้นแหวนนั้นไปขายตี้ไหน ราคามันเต้าใดก็บ่ฮู้ ก็มานึกเถิงช่างตี้ตนเองเกยจ้วยเหลือว่าเปิ้นเป๋นช่างทองอยู่ในเมือง เป๋นช่างตี๋แหวนตี๋ทอง หื้อกับพญาเจ้าเมือง มีบ้านอยู่ตี้ประตู๋เมือง ก็ไปหาช่างทอง ไปเถิงบ้านช่างทองก็เอาสร้อยยื่นหื้อช่างทองดู ว่าเฮาได้มาเนี่ย เฮาจะเอาไปขาย บ่ฮู้ว่าราคามันเต้าใด อันไหนเป๋นทองแต๊ อันไหนบ่ใจ้ทองอี้เนาะ เมื่อช่างทองได้หันสร้อย ก็ได้เอิ้นขึ้นเสียงดังลั่นเลย ปี้น้องต้านผู้ฟัง ว่า โอ้ คนร้าย คนร้าย มึงนี่เป๋นคนร้ายตี้ฆ่าลูกพญาเจ้าเมือง เมื่ออู้จบ ปี้น้องต้านผู้ฟัง เอิ้นเสียงดังสนั่นโลด จาวบ้านจาวเมือง ทหารอามาตย์ก็ปากั๋นมาจับกุมนายพรานแล้วก็มัด มัดขังไว้ ต่อมาก็ได้นำเข้าไปเข้าเฝ้าพระราชา พระราชาหันว่า เออ มันยับคนร้ายตี้ฆ่าลูกเฮาได้ลูก ก็มอบรางวัลหื้อปันตำลึงอะ ปี้น้องต้านผู้ฟัง เป๋นเดือนนี่หื้อหลายล้าน ปันตำลึงเนาะ พร้อมกับประกาศว่า ต๋อนนี้ได้จับคนฆ่าพระโอรสได้แล้ว เมื่อพระราชาทราบว่าเนี่ยมันเป๋นคนร้ายแต๊ จากหลักฐานตี้ช่างตี๋ทองเนี่ยเอามาหื้อผ่อ แก้วแหวนเงินทองกำไลเนี่ยเป๋นของลูกตั๋วหมด ในวันรุ่งเจ๊าก็จะประหารเลยเต๊อะ พอดีนายพรานขอชะลอก๋านลงอาญาไว้ 7 วันน่ะ ปี้น้องต้านผู้ฟัง พญาเจ้าเมืองก็ผ่อนผันหื้อต๋ามตี้นายพรานเป๋นคนขอ ในต๋อนก๋างดึกของคืนนั้นน่ะ นายพรานก็กึ๊ดเถิงงู ปี้น้องต้านผู้ฟัง ตี้ตนเองได้จ้วยเหลือ บ่กองกึ๊ดเถิงได้สักกำเดียว งูเลื้อยมาหา ปี้น้องต้านผู้ฟัง งูเลื้อยมาหา และได้นำเอายาต๋าบอดมาหื้อ ว่าในขณะเนี้ย พระมเหสีของพญาจ๊างเมืองก่ำลังบรรทมอยู่บนปู๊น กำเดียวข้าจะไปกัดตี้พระเนตรของพระมเหสี มันจะทำหื้อพระเนตรหรือว่าดวงต๋าของพระมเหสีนั้นบอด และยาตี้เอามาหื้อเนี่ยเป๋นยาแก้ต๋าบอด พอต๋อนเจ๊า ปี้น้องต้านผู้ฟัง ในวังตื่น ในเมืองเมืองนั้นตื่นกั๋นหมดเลย เพราะพระมเหสีตื่นมานี่มองบ่หันหยัง ผ่อบ่หัน ต๋าบอดมืดสนิทเลย ผ่อหยังบ่หันสักอย่าง พญาเจ้าเมืองประกาศหื้อจาวบ้านจาวเมืองเสนาอำมาตย์ปากั๋นไปหาหมอมาฮักษา ผู้ใดฮักษามเหสีของข้าได้ จะมอบเมืองหื้อ ดู ปี้น้องต้านผู้ฟัง จะยกเมืองหื้อครองเกิ่งนึ่ง เจ้าหวานเงินคำในท้องพระคลังมีเต้าใด จะยกหื้อหมด พร้อมกับเมืองเกิ่งเมือง ป่าวประกาศไปได้หลายวัน ก็บ่มีใผมาฮับฮักษา อาสาเข้ามาฮักษาดวงต๋าของพระมเหสี ต่อมาพระราชาทรงนึกขึ้นได้ว่า เออ มีนายพรานคนนึ่งตี้เฮาจะประหาร แต่เขาขอชะลอก๋านประหารไป 7 วัน พระองค์ก็นึกขึ้นมาว่า เอ๊ะ มันเป๋นนายพราน มันจะต้องฮู้วิธีฮักษา จะต้องฮู้จักสมุนไพร จึงสั่งหื้อเสนาอามาตย์ไปนำเอาตั๋วนักโทษคนตี้เฮาจะประหารภายใน 7 วันเนี่ย ซึ่งเป๋นนายพรานเข้ามาเฝ้า เมื่อเข้ามาเฝ้าแล้ว ปี้น้องต้านผู้ฟัง นายพรานก็ฮับอาสา อาจจะฮักษาดวงต๋าของพระมเหสีหื้อหาย ก็เข้าไปในตี้ท้องพระโรง ตี้บรรทมของพระมเหสี แล้วก็ขอน้ำมานึ่งขัน ก็เอายาตี้แก้ต๋าบอดเนี่ย ปี้น้องต้านผู้ฟัง แจ้ลงในน้ำ เอาหยอดในดวงพระเนตรของพระมเหสี ในขณะนั้น ปี้น้องต้านผู้ฟัง ดวงเนตร หรือว่าดวงต๋าตี้บอด ก็กลับผ่อหันนะ ผ่อหัน มเหสีได้ทอดพระเนตรหันบ้านหันเมือง หันพระสวามี หันพญาเจ้าเมือง หันข้าทาสบริวาร เดินเหินได้สะดวกสบาย พระราชามีพระราชประสงค์ มอบรางวัลหื้อแก่นายพราน นายพรานได้โอกาสจึงกราบทูลเรื่องสายสร้อยตี้เขานำมา แก้วแหวนเงินทองตี้นำมาติดตั๋วมา แล้วไปหาช่างตี๋ทอง ซึ่งปรากฏว่าเกยได้จ้วยช่างตี๋ทองออกจากหลุม นึกเถิงช่างตี๋ทองก็ไปหาเพื่อจะไปถามว่ามีราคาค่าสินอย่างใด ต๋นได้มาจากเสือตั๋วนึ่ง เมื่อพญาเจ้าเมืองได้ฮู้ ปี้น้องต้านผู้ฟัง ว่า โอ้ เรื่องราวตึงหมดมันเป๋นอย่างอี้โล จึงรับสั่งหื้อจับช่างตี๋ทองลงโต้ษ ประหารจีวิตในเวลานั้น เปื้อบ่หื้อเป๋นเยี่ยงอย่าง อันนี้คือนิทานแต่ก่อนละ ปี้น้องต้านผู้ฟัง ตี้เปิ้นบอกว่าจ้วยสัตว์ได้กูณ จ้วยคนได้โต้ษ นี่นะ เหมือนกับมีคนคนนึ่งอะ ปี้น้องต้านผู้ฟัง เมื่อเมินมาเนี้ย เฮาจะสังเกตดูหลายสิบปี๋มาละ มีคนคนนึ่ง ทุกเจ๊าอะ เปิ้นเป๋นคนตี้มีฐานะนะ เปิ้นจะสะปายอาหารหมา ปี้น้องต้านผู้ฟัง จะสะปายอาหารหมา เตียวไปต๋ามถนนหนตาง ปะหมาก็เอาหื้อ ปะหมาก็เอาอาหารหื้อ จ๋นทุกเจ๊าอะ ปี้น้องต้านผู้ฟัง หมู่หมาบรรดาหมาตังหลายไปยืนรอจากหน้าบ้านต๋ามถนนหนตาง เขาก็ว่า เอ๊ะ วันนี้มันหยังมาแปลก ไปตางใดก็มีหมามาอยู่ต๋ามถนนหนตาง พอหา เพราะว่ามีคนคนนั้น มันสะปายถุงอาหารมา ปะหมาไหนมันก็จ้งหื้อ ปะหมาไหนมันก็หื้อ ตั๋วกำ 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 จ๋นหมาฮู้จักมันหมดอะ ปี้น้องต้านผู้ฟัง แจ้งบ่าเจ๊ามา หมาก็ไปยืนท่าต๋ามถนน เนี่ย เปิ้นว่า หมาถ้ามันได้กิ๋นหยังกับใผ ถ้ามันปะ มันส่ายหางเข้าใส่อะ ถ้าใผเยียะหยังหื้อมัน มันจ๋ำเนี่ย ปะตี้ไหนมันเห่าละ เงา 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 ในสมัยก่อนพุทธกาล ปี้น้องต้านผู้ฟัง นี่แหมเรื่องนึ่ง มีนายพรานคนนึ่งไปตกเบ็ด อยู่ในลำห้วยแห่งนึ่ง ในก๋านครั้งนั้นยังมีพญากาตั๋วนึ่ง กาตั๋วเนี้ย แต๊จริงเป๋นเทพตี้สถิตอยู่บนสรวงสวรรค์ และได้ปฏิบัติตนผิดจากกฎของสวรรค์น่ะ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ ใผตี้ได้อยู่ในหน้าตี้ตี้ดีแล้ว ไปปฏิบัติผิดกฎ เปิ้นก็จะสั่งหื้อทำโต้ษ แตนตี้จะได้อยู่บนสวรรค์ดีๆ เปิ้นใจ๊หื้อไปอยู่โลกมนุษย์ สอดเซาะหากิ๋น เหมือนกับสรรพสิ่งตังหลายบนโลกมนุษย์ ก็ได้จ๋ำแลงแป๋งก๋ายเป๋นกาตั๋วใหญ่เต้ากับหงส์ พักอาศัยอยู่ใก้ๆ กับลำห้วยในป่าหิมพานต์ เพื่อจะจับสิงสารสัตว์ตี้อยู่ในน้ำนั้นมากิ๋นเป๋นอาหารเป๋นวันเป๋นวัน อยู่มาวันนึ่งได้บินมาจับตี้ตอไม้ใก้ๆ ตี้นายพรานนั่งตกเบ็ด แล้วก็ได้เอิ้นถามนายพรานว่า ดูก่อนสหายเหย มาตกเบ็ดตึงวันตึงวันเนี่ย ปอกิ๋นก่อนั้นเนาะ บางวันเฮาก็หันได้ บางวันเฮาก็บ่หันได้อะ มันจะปอกิ๋นว่า นายพรานได้ยินเสียงกาถามตั๋วเก่า ก็นึกในใจ๋ว่า มันต้องบ่ใจ้ธรรมดาเป๋นแน่ กาตั๋วนี้ต้องเป๋นพญากาอย่างแน่นอน ก็เลยตอบไปว่า เออ เปิ้นเหย ข้าก็ตกเบ็ดไปอย่างนั้นน่ะ เพราะไปจ้างพญาหยังกิ๋น บางวันก็ปอกิ๋น บางวันก็บ่ปอกิ๋น นี่เนาะ แต่ในใจ๋ข้าก็นึกสงสารป๋าตังหลาย ก่อนตี้จะตก ข้าก็อธิษฐานว่า ป๋าตั๋วใดจะเถิงเวลาต๋ายก็หื้อมาติดเบ็ดข้าเต๊อะ นี่เนาะ เพราะว่าข้าบ่ฮู้จักทำมาหากิ๋นอะหยัง จ๋ำเป๋นต้องยึดอาชีพเนี้ยเลี้ยงชีพ เนี่ย กาก็ตอบว่า เออ ก็เหมือนกับข้าเนี่ยก่ะ บางทีก็ได้กิ๋นอิ่มต๊อง บางทีก็บ่ได้กิ๋น เอาอี้บ่ เฮามาเป๋นเปื้อนกั๋น เออ กากับนายพรานเลยก๋ายเป๋นเปื้อนกั๋นนะ ปี้น้องต้านผู้ฟัง นะ นายพรานว่า โอ้ ดีก่ะ เฮามาเป๋นเปื้อนกั๋น กล่าวแล้วนายพรานก็ม่วนอกม่วนใจ๋ ตี้ได้เป๋นเปื้อนกับกา อยู่มาวันนึ่ง กาถามนายพรานว่า สหาย ต้านใค่เป๋นพญาเจ้าเมืองก่อ เนาะ โอ้ นายพรานก็ดีอกดีใจ๋เนาะ โอ้ ใค่เป๋นก้า บ่าเดี่ยวนี้ข้าก็เบื่อแล้วนะ มาตกเบ็ดตึงวันตึงวันละ สักวันก็ได้ สักวันก็บ่ได้ ถ้าได้เป๋นพญาเจ้าเมืองท่าจะดีเนาะ เออ เมื่อต้านอยากเป๋นพญาเจ้าเมืองแต๊ ข้าอยากหื้อต้านจ้วยข้าอย่างนึ่ง เพราะว่าในเมืองปาราณสีมีพญาเจ้าเมือง พญาเจ้าเมืองเปิ้นสวรรคตได้ 3 วันเนี่ย ถ้าต้านสัญญาว่าเมื่อได้เป๋นพญาเจ้าเมืองแล้ว ทุกวันอะ หรือว่า 2 วัน 3 วันอะ ต้านจะต้องเอาเนื้อมาหื้อข้ากิ๋น เนาะ มาหื้อข้ากิ๋น นายพรานก็เบื่อในก๋านตกเบ็ดเนาะ ว่า เออ ดีก้า ดีก้า ถ้าข้าได้เป๋นพญาเจ้าเมืองแล้ว ข้าก็จะเอาขวายเนาะ เป๋นตั๋วมาหื้อต้านกิ๋นเลย ถ้ากิ๋นเสี้ยงก็บอกข้า ข้าก็จะเอามาหื้อแถม เนี่ยก่ะ ตกลงกั๋นได้แล้ว ฝ่ายก๋าก็เอาผลไม้หื้อนายพรานน่ะจิมผ่อ ถ้าสหายจิมแล้วหันว่ามันขม ก็แสดงว่าบุญสหายน่ะมี ถ้าผลไม้ลูกนั้นน่ะมันหวาน แสดงว่าบุญของสหายมี ก็จะต้องได้เป๋นพญาเจ้าเมืองเนี่ย ลองหื้อนายพรานตกเบ็ดกิ๋น นายพรานตกเบ็ดก็กิ๋นผลไม้หน่วยนั้น ตี้จริงมันขมขนาดอะ กั้นใจ๋จุก๋าละ โอ้ หวานขนาดเลยสหายเหยเนาะ หวานเนี่ย ตี้จริงมันขมนะ มันกั๋วบ่ได้เป๋นพญาเจ้าเมืองอะ เออ ก๋าก็ไปหลงเจื้อนายพรานเนาะ ว่า โอ้ ผลไม้ตี้เอาหื้อแกกิ๋นเนี่ย มันขมตี้สุดเลย แต่นายพรานกิ๋นแล้วหวานเนี่ย แสดงว่าเป๋นคนตี้มีบุญปารมี สมควรได้นั่งเสวยเมือง ขอทวงสัญญาว่า เมื่อเป๋นพญาเจ้าเมืองแล้ว ต้านจะฆ่าควายหื้อเฮากิ๋นเดือนละนึ่งตั๋วแม่นก่อ เนาะ นายพรานนึกอยากจะเป๋นพญาเจ้าเมืองก็เลยตอบไปว่า แม่นแล้ว แม่นแล้ว ตกลง เดือนนึ่งเฮาจะฆ่าควายไปหื้อสูกิ๋นเดือนละนึ่งตั๋ว เมื่อสัญญากั๋นแล้วก๋าก็ตกลง เอ้า ขึ้นนั่งบนหลังข้านี่ เมื่อนายพรานขึ้นนั่งบนหลัง ขี่หลังแล้ว ก็บินไปยังเมืองปาราณสีละ พี่น้องต้านผู้ฟัง ไปลงตี้บน ในห้องปราสาท หลังตี้ตั้งศพของพญาเจ้าเมือง ต๋อนนั้นเป๋นเวลาใก้จะแจ้ง คนตังหลายปากั๋นหลับสนิทหมด เปิ้นฮ้องว่าดาวหมาหลับออกเนาะ ก๋าก็ปานายพรานไปตี้ป่องของปราสาท แล้วก็เข้าไปในปราสาท เข้าไปกราบเอาศพของพญาเจ้าเมืองปาราณสี แล้วเอาไปทิ้งตี้ไก๋จากเมือง แล้วก๋าก็กลับมา จากนั้นก็ปาเอาพรานตกเบ็ดเข้าไปอยู่ในปราสาท ในโลงแตนศพของพญาเจ้าเมือง เสร็จแล้วก็บินไปจับอยู่ตี้ใก้ปราสาท สังเกตผ่อเหตุก๋ารณ์ ฝ่ายนายพรานเมื่อเข้าไปอยู่ในปราสาท เข้าไปอยู่ในโลงศพ ในโกศศพ ก็ได้รับความลำบาก จะรอหื้อสว่าง ถ้าจะบ่ไหวแล้ว ก็เคาะโกศศพ เสียงดังสนั่นก้องปราสาทแหละ กุ๊กกุ๊กกักกัก พวกเสนาอามาตย์ข้าราชบริวารตี้นอนเฝ้าพระบรมศพอยู่ ต่างก็ตกใจ๋ปากั๋นลุกขึ้น นึกว่าผีหลอก เมื่อตั้งสติได้ก็กึ๊ดว่าพญาเจ้าเมืองคงจะฟื้นขึ้นมา จึงจวนกั๋นเข้าไปยังพระโกศ แล้วก็เปิดพระโกศเจิญเสด็จ ว่าพญาเจ้าเมืองเฮาเนี่ยฟื้นคืนมาแล้ว ขณะเดียวกั๋นฝ่ายมโหรีดุริยางค์ดนตรีก็ปากั๋นมาแห่นะ พี่น้องต้านผู้ฟัง จัดน้ำมาพุทธาภิเษกมาสงฆ์นะ และประดับเครื่องเต็มยศ เพราะดีใจ๋ตี้พญาเจ้าเมืองฟื้นคืนชีพ ตี้เป๋นคนมาอย่างเก่าเนี่ย เมื่อนายพรานตกเบ็ดได้เป๋นพญาเจ้าเมือง ก็บ่ลืมสัญญา พี่น้องต้านผู้ฟัง ตี้หื้อไว้กับก๋า ทุกเดือน จะฆ่าควายตั๋วนึ่ง เอาไปไว้ยังก๋างป่า แล้วก็เรียกก๋ามากิ๋น ต่อมามีอยู่วันนึ่งพญาเจ้าเมือง ซึ่งเป๋นพญาเจ้าเมืองใหม่เนาะ โดยอ้างว่าเป๋นพญาเจ้าเมืองคนเก่านะ มาฟื้นคืนชีพ ต้องเสด็จออกท้องพระโรงเมื่อ ไต่ถามขุนนางข้าบริวารเถิงความตุ๊กข์ความสุข เพราะตนเองได้ต๋ายไป บ่ฮู้เรื่องอะหยัง ต๋อนนึ่งได้ตรัสขึ้นว่า ต้านตังหลายตังปวง ก็ฮู้ดีอยู่ว่า ข้านั้นต๋ายไปแล้ว แต่กลับฟื้นคืนมา ตี้เป๋นเพราะเหตุนี้ เพราะได้กิ๋นผลไม้ชนิดนึ่ง ผลไม้ลูกนั้นเป๋นยาอันประเสริฐ คนผู้ใดได้กิ๋นผลไม้ลูกนี้จะมีอายุยืน ตี้เฮามีรูปร่างหน้าต๋าสุ้มเสียงผิดไปจากเดิมบ่เหมือนก่อน เพราะได้กิ๋นผลไม้ลูกนี้ นี่ เมื่อพญาเจ้าเมืองปาราณสีตรัสอย่างอั้น ก็หยิบเอาผลไม้ตี้แบ่งไว้เกิ่งนึ่ง ออกมาส่งหื้อเสนาบดี ข้าราชบริพารตังหลาย ทหาร แบ่งกั๋นกิ๋นคนละนิดละหน่อย จิมผ่อ แต่ละคนจิมแล้วก็บอกว่าหวานเนี่ย เสนาข้าราชบริวารตังหลายก็ปากั๋นกราบทูลขึ้นว่า ขอเดชะมหาเถระ ข้าพุทธเจ้าตังหลายได้จิมผลไม้นี้แล้ว มันตึงหวานขนาดไหนเนาะ เป๋นอันว่าเสนาบดีข้าราชบริพารของพญาเจ้าเมืองทุกคนต่างก็เป๋นคนประจบสอพอ พี่น้องต้านผู้ฟัง ประจบสอพอ หาความจริงใจ๋บ่มีสักคน ข่มหาว่าหวานเนี่ย พญาเจ้าเมืองปาราณสีองค์ใหม่ บ่เกยได้ฮับความสะดวกสบาย และบ่เกยได้หันนางสนมกำนัลนักหนา หลายผู้หลายต้านอย่างนี้ ก็หลงใหลในราชสมบัติ ลืมความตุ๊กข์ความยาก ลืมกำมั่นสัญญาตี้เกยหื้อไว้กับพญากา ฝ่ายพญากาได้ฮับความอดอยาก ไปหากิ๋นในถิ่นอื่น บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น พญากาก็นึกโขด พี่น้องต้านผู้ฟัง โขดเนาะ โขด ต่อมาวันนึ่งก็บินมาหาพญาเจ้าเมืองปาราณสี แล้วกล่าวขึ้นว่า ข้าแด่มหาราชเจ้า ข้าพเจ้าได้ไปหันแก้วมณีดวงนึ่ง มีคุณลักษณะวิเศษนักขนาดเลย หากผู้ใดได้ถือก็จะสามารถเหาะเหินเดินอากาศได้เนาะ ข้าพุทธเจ้าจะนำมาถวายก็หมดปัญญา ด้วยข้าพระพุทธเจ้านั้นเป๋นเพียงกาต่ำสัก หากพระองค์จะเสด็จไปผ่อ ไปเอา ข้าพเจ้าจะนำทางไปจ๋นเถิงตี้ แล้วจะปิ๊กมาส่ง พญาเจ้าเมืองปาราณสีดีใจ๋ พี่น้องต้านผู้ฟัง โอ้ กูจะเหาะเหินเดินอากาศได้กำเนี้ยเนาะ และก็เกิดความอยากได้ดวงแก้วลูกนั้น จึงเสด็จขึ้นนั่งหลังกา หวังจะหื้อกาปาไปเอาแก้วมณีอันวิเศษนั้น กาก็ปาพญาเจ้าเมืองปาราณสีบินไป และก็ปามายังลำห้วยตี้นายพรานเกยนั่งตกเบ็ดอยู่ตี้หั้นน่ะ เอามาป่อยไว้ตี้เกยนั่งตกเบ็ด แล้วก็บินไป หายแซ็บ ตั้งแต่เวลานั้นเป๋นต้นมา พญาเจ้าเมืองปาราณสี ผู้ลืมบุญคุณของพญากา ก็ปิ๊กมาเป๋นพรานตกเบ็ดเหมือนเดิม พี่น้องต้านผู้ฟัง เนี่ย คนลืมคนบ่ได้นะ คนเฮาจะมาลืมกั๋นได้ง่ายๆ นี่บ่ดีนะ พี่น้องต้านผู้ฟัง บางผู้บางต้านคบหากั๋นมาเมินเนี่ย หูเบาไปฟังกำคนนั้นน้อย คนนี้น้อย ปิ๊กจังกั๋นเหียเนี่ย เกยได้หื้อก๋านอนุเคราะห์จ้วยเหลือหยังกั๋นมา ต่อมา ต่อมาหันเปิ้นตกร่อย มียศมีศักดิ์ บ่ใก้เปิ้นละ อย่า อันเนี้ย คนประเภทเนี้ยบ่ดีเน่อ ปี้น้องต้านผู้ฟัง บ่ดี ก็มาอู้เถิง หำเรื่องนึ่ง ในขณะตี้ไปทำภารกิจตี้กรุงเทพฯ ปี้น้องต้านฟัง มีอยู่ครั้งนึ่ง ได้มีโอกาสนั่งสนทนากับต้านผู้ฮู้ต้านนึ่ง ซึ่งเคยปบปะกั๋นสมัยเมื่อบวชเป๋นพระ ต้านผู้นี้แม้นจะสึกขาลาเพศไปแล้วก็สนใจ๋เรื่องธรรมะ ไปตี้ไหน ปบปะกับใผก็จะจักจวนคนผู้นั้นอู้เรื่องธรรมะ เรื่องบาปบุญคุณและโต้ษ แกเล่าเถิงประสบก๋ารณ์ว่าได้อ่านและได้ฟัง เรื่องของกรรมชั่วมันน่ากลัว ยิ่งกว่าเรื่องผี ว่านะ เรื่องกรรมตี้เกิดจากก๋านกระทำเนี่ย มันน่ากลัวยิ่งกว่าผีหลอก แต่เฮาก็บ่เกยหันผีหลอก เพราะว่าผีบ่ได้ทำอะหยังหื้อกับเฮา แค่แสดงต๋นหื้อหันว่าเป๋นผีเต้านั้นน่ะ แต่กรรมตี้มันแสดงออกจากตั๋วของเฮา ก็คือกรรมจากก๋านกระทำของเฮา และคนเฮาจะต้องได้ชดใจ๊กรรมนั้น อย่างสาหัสสากรรจ์ กำว่ากรรมเนี่ย ปี้น้องต้านผู้ฟัง ตี้เกิดจากก๋านกระทำของตั๋วเก่าเนี่ย มันตวยเฮาหมั้นเงาติดต๋ามตั๋ว แล้วมันบ่มีก๋านปราณีใผ โดยเฉพาะก๋านทำบาป ทำกรรมต่อป้อต่อแม่ ต่อผู้มีพระคุณ ต่อสมณะจีพราหมณ์ ต่อพระต่อสงฆ์ต่อเณร เนี่ย ต่อปู่จ๋ารย์นี่นะ อยู่บ่ได้บ่ได้นั่งเล่าขวัญปู่จ๋ารย์ อยู่บ่ได้บ่ได้นั่งเล่าขวัญตุ๊เจ้านี่นะ อยู่บ่ได้บ่ได้นั่งเล่าขวัญแม่ชีนี่เนาะ สมณะจีพราหมณ์ แม้แต่เณรตั๋วน้อยๆ เนี่ย เฮาก็ต้องหื้อเกียรติต้องเคารพ เป๋นตี้ไหว้สาสักการะ เป๋นตั๋วแทนตี้จะต้องศึกษาพระธรรมวินัยในพุทธศาสนา เป๋นลูกศิษย์ของพระเจ้า อู้ง่ายๆ เนี่ย เนี่ย ปี้น้องต้านผู้ฟัง คนหลายๆ คนตี้ทำกรรมบ่ดี คือชอบด่าป้อด่าแม่ ชอบด่าสมณะจีพราหมณ์ เล่าขวัญปู่จ๋ารย์ เล่าขวัญแม่ชี ยุหื้อเปิ้นแตกกั๋น นินทาว่าฮ้าย ใส่ร้าย กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา คนประเภทเนี่ย ปี้น้องต้านผู้ฟัง ต๋ายพ่องบ่ต๋ายพ่อง จิตใจ๋ก็เป๋นเปรตละ เป๋นอสุรกายละ กำว่าเปรตสุรกายเนี่ย ตั๋วมันสูงยาว เต้ากับต้นตาลเนี่ย ความสูงของมัน มีปากเต้าหูเข็ม กิ๋นอะหยังอย่างคนเฮาปกติธรรมดาบ่ใจ้ได้หรอก เพราะว่าปากมันอย่างเข็มอะ พอเข็มฉีดยา มันมีฮูหมดอั้นอะ จะมากุ้ยลาบ จะกุ้ยน้ำพริก จะกิ๋นผักนึ่ง กิ๋นนั่นกิ๋นนี่ตี้เฮาชอบนี่มันบ่ได้อะ มันกิ๋นบ่ได้ เนี่ย ช่วงนึ่งอะ ปี้น้องต้านผู้ฟัง ตี้บ้านของคนคนเนี้ย เปิ้นอู้ฟัง ว่ามีคนต๋าย ญาติๆ นิมนต์พระไปเตศน์ พอได้ยินเสียงพระเตศน์ จ๋ำได้ในต๋อนนึ่ง ว่าพระมาลัยมหาเถระ ต้านได้เป๋นพระอรหันต์ผู้มีฤทธิ์ ได้ลงไปยังเมืองนรก หรือเมืองคนบาป เมืองคนบาป านได้ไปพบ ได้ไปปะหันความตุ๊กข์ยากลำบากแสนสาหัสของสัตว์นรกเหล่านั้น พ่องก็โดนถีบลงไปอยู่ในกระทะทองแดง ตี้มีน้ำฮ้อนเดือดปุปลั่นปลั่น โดนถีบลงไปปุ้นละ โดยมีเจ้าหน้าตี้คอยดูแลขุมนรกนั้นอย่างเข้มงวด เปิ้นจะกำไม้แหลม จะกำไม้สะป๊ะละ ตี้มันมีป๋ายเหลี่ยมแหลม ไม้ง่ามอะหยัง ถ้าปีนขึ้นมาก็โดนไม้ง่ามตั้ง แล้วก็จะมีหอกทองแดงตั้ง โอ้ น่าอินดูสงสาร จิตวิญญาณของบางคนเนี่ย ปี้น้องต้านผู้ฟัง ปีนขึ้นต้นงิ้ว อันต้นงิ้วนั้นก็ ถ้าเฮาขึ้นไปนะ หนามมันจะลู่ลงมา ต๋อนเฮาลงมา หนามมันก็จะลู่ขึ้นไปตางบนว่ะ ส่วนป๋ายต้นงิ้ว ก็จะมีอีก๋า มีก๋า ปี้น้องต้านผู้ฟัง ก๋าเป๋นก๋าปากเหล็กปากตองนะ ได้ตึงเหลี่ยมตึงแหลมอะ คอยอยู่ตี้ป๋ายต้นงิ้ว ถ้าใผเก่งแล้วเปิ้นบินขึ้นเถิงป๋ายงิ้ว ก๋าก็จะจิกหัวมันน่ะ จิกกิ๋นเนื้อกิ๋นหนัง จิกผมดนเป๋นบ้วงเป๋นควนเป๋นควนน่ะ ลำตั๋วของต้นงิ้วมีหนามยาวแหลมแตง เนื้อหนังตับไตไส้พุงไหลมาละ ปี้น้องต้านฟัง อันนี้เปิ้นอู้ฟัง แกก็เล่าอย่างกับต๋าหันเนาะ ผมก็เลยได้นั่งผงก แล้วพยักหน้าฟังแกเล่า แหม แกเล่าได้ละเอียด เหมือนกับครูบาอาจ๋ารย์เปิ้นเตสน์ธรรม เฮาฟังแล้วได้อารมณ์เนาะ นี่มันยังบ่เอาหมู่บ่ดีหมู่นั้นน่ะ ไปลงนรกเหรอ โอ้ คนบ่ดีแต๊ๆ เปิ้นก็บ่เอาอะ บ่ฮู้ว่าจะไปลงหลุมไหนลูก ฟังจากแกเล่า แกมีความเจื้ออย่างสนิทใจ๋ ปี้น้องต้านผู้ฟัง แกมีความเจื้อว่า เรื่องตี้พระมาลัยลงไปในหม้อนรกไป พระต้านได้นำเรื่องนี้มาเตสน์ เพื่อหื้อคนเฮาฮู้จักบาปบุญคุณและโต้ษ สวรรค์มีจริง นรกมีจริง บาปบุญคุณและโต้ษมีจริง แกบอก อู้กั๋นเสร็จ แกก็หันมามอง มาผ่อหน้าผม แล้วก็เล่าต่อไปว่ามีเรื่องนึ่ง เกิดขึ้นในสมัยก่อนพุทธกาลผ่านมาหลายปันปี๋นะ หลายปันปี๋ มันมีคติธรรมเป๋นข้อคิดเป๋นอย่างยิ่ง มีเศรษฐีต้านนึ่ง เป๋นผู้ตี้มีทรัพย์สินเงินทองมากมาย จ๋นเป๋นตี้เล่าลือกั๋นทั่วบ้านทั่วเมือง เถิงความร่ำรวยของต้านเศรษฐีผู้นี้ แต่ตลอดจีวิต แกตึงบ่กิ๋นบ่ตาน ปี้น้องต้านผู้ฟัง ตึงบ่กิ๋นบ่ตาน บ่เลื่อมใสในพระพุทธศาสนา และก็บ่เจื้อใผสักคนอะ เป๋นคนตระหนี่ขี้เหนียว แม้กระทั่งว่าจะกิ๋นอะหยังอะ ก็ต้องปิดประตู๋บ้าน ปิดประตู๋เฮือน กิ๋นคนเดียวอะ ปี้น้องต้านผู้ฟัง กั๋วคนอื่นเปิ้นมาหันอะ กั๋วเขามาขอกิ๋นตวย เนาะ มันขี้จี้ขนาดไหน จะกิ๋นหยังดีๆ ลำๆ อะ ปิดประตู๋บ้าน ปิดประตู๋เฮือนนี่ เศรษฐีผู้นี้นอกจากบ่ทำบุญหื้อตานแล้ว ยังแอ่วไปแนะนำคนอื่นว่าจะไปทำบุญมันหยังล้ำเหลือ จะไปทำบุญมันหยังล้ำเหลือ ว่า ทำมันหยัง ว่า นะ ทำบุญเยียะหยัง บ่หันได้อะหยัง ข้าวของเงินทองของเฮาจะหมดเสี้ยงไปเหียบ่ดาย ฮู้ข่าวว่าใผฮักษาศีลกิ๋นตานตี้ไหน มันก็หาโอกาสไปว่าหื้อเปิ้น คนประเภทนี้นะ มันมีมาตั้งแต่สมัยก่อนพุทธกาลนั่นนะ ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย จะไปทำบุญเยียะหยังบ่ล้ำบ่เหลือเนี่ย นอกจากตนเองบ่ทำบุญหื้อตานแล้ว ยังเที่ยวไปว่าหื้อคนอื่น บ่กั๋วบาปกรรม ก๋าลเวลาล่วงเลยมาหลายปี๋ เศรษฐีผู้เนี้ยได้ต๋ายไปอะ ปี้น้องต้านผู้ฟัง จิตวิญญาณออกจากร่างล่องลอยไปเรื่อย หาตี้หยุดบ่ได้ ล่องลอยไปเรื่อย ด้วยผลแห่งกรรมตี้ได้ต่อว่าห้ามปรามบ่หื้อเปิ้นทำบุญเนี่ย มันเลยบ่มีตี้จอดตี้พัก จิตวิญญาณล่อนเล่ไปเรื่อยๆ อะ ปี้น้องต้านผู้ฟัง ลอยบ่มีตี้หยุดตี้พัก บ่ได้กิ๋นหยังอะ นะ ต้องลอยไปเรื่อยๆ จะหยุดก็หยุดบ่ได้ เพราะจิตวิญญาณได้ไปชดใจ๊กรรม ได้ไปสถิต ย้างอยู่ตี้ทุคติ หรืออบายภูมิตี้มีความแห้งแล้ง ทั้งๆ ตี้ตนเองเป๋นคนตี้มีความอุดมสมบูรณ์นักหนาปาป้าน ใค่ได้อะหยังเนี่ย ก็มาหาติ๊กๆ เนาะ สมใจ๋กู้อย่างกู้ด้านละ ว่าอั้นเต๊อะ เมื่อต๋ายไปเนี่ย บ่ได้ไปอยู่ตี้อุดมสมบูรณ์ ไปอยู่ตี้แห้งแล้ง ไปสถิตอยู่ตี้ต้นไม้ต้นนึ่ง อุ้ย มันตึงแห้งแล้งขนาดนั้นน่ะ เหมือนกับทะเลทราย อาหารก๋านกิ๋นก็บ่มี เลยก๋ายเป๋นวิญญาณตี้หิวโหย ปี้น้องต้านผู้ฟัง เพราะไปอยู่ตี้แห้งแล้ง บ่มีน้ำดื่มน้ำใจ๊ ต้นไม้เส้นหญ้าก็บ่มี มีก้าขี้ทราย อาหารก๋านกิ๋นตึงบ่มีเลย ยามฤดูฝนก็เปียกหมด บ่มีฮ่ม บ่มีเงาหื้อหลบฝน ในยามฤดูหนาวก็หนาวเถิงตับไตไส้พุง นะ เสื้อผ้าอาภรณ์ก็บ่มีสวมใส่ รูปร่างก็ผอมโซ มีแต่เนื้อหนังหุ้มกระดูก ผ่อหันซี่โครงทุกซี่ ตั๋วก็เริ่มยืดสูงขึ้น สูงขึ้นเต้าต้นตาล ผิวหนังหยาบกระด้าง เป๋นตุ่มปูดขึ้นมาเป๋นปม เป๋นปม เป๋นปม หน้าต๋าบูดเบี้ยว น่าเกลียดน่ากลัวขยะแขยง ได้รับความทุกข์ยากทรมานเป๋นอย่างมาก ต้องอยู่อย่างนั้น ในตี้แห่งนั้น จ๋นกรรมตี้ตนเองได้ว่าคนอื่น ว่าคนนั้นคนนี้ ห้ามเปิ้นบ่หื้อทำบุญพ่อง จะไปทำบุญหยังปะล้ำปะเหลืออย่างนั้นเนี่ย ไปห้ามบุญของเปิ้น มันจะต้องตะลงวิบาก ในสถานตี้แห่งนั้น จ๋นว่าอายุคนคนนึ่งเสี้ยงไป ตลอดอายุขัยของมันละ จะต้องทรมานไปจ๋นต๋าย เพื่อชดใช้กรรมตี้มันได้ว่าหื้อเปิ้น ห้ามเปิ้นกิ๋นเปิ้นตาน ด่าพระสงฆ์สมณะชีพราหมณ์เนี่ย ในเวลาต่อมา ปี้น้องต้านฟัง ในคืนวันเดือนเป็ง คืนนั้นน่ะ พระจันทร์เต็มดวง ได้มีคาราวานเกวียน 500 เล่มเกวียน บรรทุกสินค้าไปขายต่างเมือง และก่ำลังเดินทางกลับมายังเมืองสาวัตถี ขณะตี้นั่งเกวียนผ่านมาในขณะนั้น เปรตเศรษฐีดังกล่าวก็ได้เดินทางมาขวางตางหน้าพอดี และได้ปรากฏร่าง เพื่อจะขอส่วนบุญ ด้วยความหิวกระหายเต็มที่ เดินโซซัดโซเซแล้วก็ล้มลงดังเสียงสนั่นเลยอะ ปี้น้องต้านฟัง เหมือนต้นตาลโค่นอะ นะ หัวฟาดลงปู๊น หมู่ป้อก๊าตังหลายก็ปากั๋นเข้าไปถาม ว่าต้านเป๋นใผ ไป ป๋นจาใดเถิงน่าเกลียดน่ากลัวอย่างอี้ เปรตเศรษฐีผู้ตุ๊กข์ยากก็เล่าหื้อเขาฟัง เออ ต้านตังหลาย ข้าเนี่ยเป๋นเปรตตี้ได้ฮับความตุ๊กข์ยากเวทนาอยู่ขณะเนี่ย ข้าตุ๊กข์ ตั้งแต่ข้าต๋ายจากคนมนุษย์มา มาจ๋นเถิงวันเนี้ย อดข้าวอดน้ำบ่ได้กิ๋นมาเป๋นเวลาหลายหลายปี๋ ว่าตั้งแต่ต๋ายมาจ๋นเถิงวันเนี้ย บ่ได้กิ๋นหยังสักอย่างเลย มันกิ๋นบ่ได้ ข้าวเม็ดนึ่งก็กิ๋นบ่ได้เนาะ ข้าได้ฮับความหิวโหยมาจ๋นเถิงขณะนี้เวลานี้ เพราะว่าข้าได้ด่าเปิ้น ด่าสมณะจีพราหมณ์ ขีวัดขีวาเอี้ย ห้ามเปิ้นกิ๋นเปิ้นตานเนี่ย ปี้น้องต้านผู้ฟัง เนี่ย หมู่ปุคคละเกียรติตังหลาย ว่าจะเยียะอย่างใด เอาอี้ก็แล้วกั๋น ข้าขอฝากข่าวเนี่ย ไปบอกหื้อหมู่มนุษย์ตังหลาย อย่าได้ทำบาปกรรมอย่างตี้ข้าอู้มาเนี่ย ถ้าทำอย่างตี้ข้าเกยทำมา ว่าหื้อเปิ้นความบ่มีก็แป๋งใส่ ความบ่ใหญ่ก็แป๋งเอา ด่าพระด่าเจ้า ยุแยงตะแคงหัว เป๋นคนตี้มีสันดานถ่อย จะต๋ายไปเหมือนข้าเนี่ย ได้มาเป๋นเปรต เปรตเศรษฐีตอบว่า ข้าเกิดอยู่ในเมืองสาวัตถีของต้านตังหลายนั่นแหละ ในช่วงตี้เป๋นคนมนุษย์ ข้าเป๋นเศรษฐีคนนึ่ง คนตึงเมืองฮู้จักข้าหมด ข้าเป๋นคนตี้ใจ๋แคบ บ่ยอมฟังใผ บ่ยอมลงหัวใผเนี่ย ข้าเป๋นคนตี้ตระหนี่ถี่เหนียว ทำลายขัดขวางก๋านทำบุญ เปิ้นเป๋นคนดี ข้าว่าบ่ดี คนตังหลายเปิ้นว่าดี ข้าว่าบ่ดี ต๋ายไปแล้ว ข้าเลยมาเป๋นเปรต ต้องเสวยวิบากกรรม พอเสี้ยงจากภพนี้แล้ว ข้าจะต้องไปลงหม้อนรก เขาจะเอาข้าจุ่มหม้อกระทะทองแดง จุ่มแล้วจุ่มแถม จุ่มแล้วจุ่มแถม ทำลายชั่วอายุคน ข้าเถิงจะป๊นจากก๋านเป๋นเปรต ขอหื้อพวกต้านตังหลายนำเอาสิ่งตี้ข้าเล่าเนี่ย ไปบอกหื้อคนตังหลาย เมื่อกลุ่มป้อก๊าตังหลายฟังเรื่องราวตึงหมดแล้ว ก็ได้เอิ้นบอกบรรดาญาติๆ หลานๆ ลูกหลาน ตังหลาย เมื่อต๋ายไปแล้ว ก็เลยได้มาเกิดบนสรวงสวรรค์ บนวิมานแห่งนี้ นี่ อันเนี้ยในสมัยพุทธกาลนะ พี่น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาเล่า มาอู้สู่กั๋นฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หลวงพ่อพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋า จัดปั๋นเวลาหื้อป้อหลวงสว่าง ธาตุอินจันทร์ มาปบปะอู้เอ่ยกับปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่บ่ายโมงเถิงบ่าย 3 และก็ 5 โมงเถิง 6 โมงแมลง เป๋นประจ๋ำทุกคืนวันพุธ 4 ทุ่มเถิง 5 ทุ่ม เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ถ้าบ่ติดภารกิจ หรือถ้าสถานีบ่มีภารกิจถ่ายทอด ก็มาปบมาปะกับป้อหลวง ปี้น้องต้านผู้ฟัง ในรายก๋านสาระสัพพะ ตางสถานี ก็ต้องขอสุมากับปี้น้องต้านผู้ฟังตวย ถ้าเครื่องมันตัด ถ้าจะตัดแต๊นี่นะ ดักปิ้ง เครื่องมันตัด ก็ต้องขอสุมาเต๊อะเน่อ ปี้น้องต้านผู้ฟัง ฟังไปฟังไปเงียบไป วันนี้ตั้งใจ๋มาปบปะปี้น้องต้านผู้ฟัง แต่ว่าอาจจะฟังได้หมด ฟังได้บ่เสี้ยง เพราะว่าคอมของป้อหลวงเนี่ยมันเป๋นคอมเก่า เป๋นเครื่องเก่า ใจ๊มาได้หลายปี๋ อู้ไปอู้มาได้สักกำเดียวมันตัดละ อู้ไปมาได้สักกำเดียวมันตัด ก็ก่ำลังพยายามอยู่ เซาะหาคนมีบุญมาจ้วยอยู่เดี๋ยวนี้นะ โอ้ อู้มาจัดดีปี้น้องต้านผู้ฟัง หลายชั่วโมง ถ้าอู้เมินบ่ได้มันตัด เครื่องมันจะตัด ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง ตี้ติดต๋ามฮับฟังรายก๋าน ฟังไปกระท่อนกระแท่นเนาะ เพราะว่าเครื่องมันเปิดเมินบ่ได้มันตัด ต๋อนนี้ก็เหลือเวลาแถมประมาณ 15 นาที 14 นาที ก็จะได้นำเอานิทานชาดกเหมือนกั๋นนะครับ มาเล่าหื้อฟัง โบราณอาจ๋ารย์เปิ้นบอกว่าแข่งอะหยังแข่งได้ แต่แข่งบุญวาสนานั้น โบราณกล่าวว่าแข่งกั๋นบ่ได้ เหมือนกับนิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง เมินมาแล้ว ในป่าหิมพานต์ ได้มีพระฤๅษีผู้รู้ญาณองค์นึ่ง นั่งปฏิบัติศีลภาวนาอยู่ ในขณะตี้นั่งสมาธิญาณอยู่นั้น ได้มีภาพนิมิตปรากฏหื้อหันว่าภายในบ่กี่วันตังหน้าเนี้ย นายสารถีคนนึ่ง คนเลี้ยงจ๊างเลี้ยงม้าของพญาเจ้าเมืองเมืองนึ่ง จะได้เป๋นพญาเจ้าเมือง พอฮู้โดยญาณ ใก้แจ้ง สยองขึ้นบนอากาศ ปี้น้องต้านผู้ฟัง มาปรากฏร่างอยู่ตี้บ้านนายสารถี กับสี่ภรรยา คนเลี้ยงจ๊างเลี้ยงม้าของพญาเจ้าเมือง ซึ่งคนตังสองก็ก่ำลังเตรียมอาหารทุกเจ๊า จะไปทำบุญตักบาตรตี้หน้านอกประตู๋เมือง พอหันพระฤๅษีมายืนอยู่หน้าบ้าน หน้าเฮือนของตั๋วเองก็ได้อู้กั๋นสองคนว่า โอ้ เฮาต้องได้ไปนอกเมืองละ ต๋อนเนี้ยมีสมณะองค์นึ่งก็คือพระฤๅษีองค์นึ่ง มายืนรอฮับบิณฑบาตอยู่หน้าบ้าน ก็ปากั๋นเอาข้าวป๋าอาหารตี้เตรียมจะไปทำบุญตักบาตรนอกประตู๋เมือง มาใส่บาตรหื้อพระฤๅษี เมื่อพระฤๅษีฮับบาตรแล้ว เอาปอนหื้อเสร็จเรียบร้อย ก็มอบอาหารเหล่านั้นหื้อกับสองสามีภรรยา ว่าเฮาบ่ฉัน เฮากิ๋นลูกไม้หัวมันในป่าหิมพานต์ปู๊น ตี้เฮามาบิณฑบาตกับสูวันนี้ เฮาหื้อปอนหื้อหยังหมดละ สูจะได้ป๊นเคราะห์ป๊นกรรมเนี่ยกำ แล้วภายใน 3 วัน 7 วันเนี่ย สูจะไปออกบ้านไปไหนเด็ดขาด อี้โน่ เอ้า เป๋นจะใดอย่างอั้นล่ะหลวงป้อพระฤๅษีเนาะ เพราะว่าสูตึงสองคนเนี่ย ป้อจายก็จะได้เป๋นพญาเจ้าเมือง แม่ญิงก็จะได้เป๋นมเหสี ภายใน 3 วัน 7 วันเนี่ย อี้โน่ บ่ สองสามีภรรยาก็มานึกในใจ๋ เอ๊ะ มันเป๋นไปได้อย่างใด พระฤๅษีเปิ้นสั่งเด็ดขาด ห้ามลงหอลงเฮือน ห้ามออกบ้านออกจองไปไหนอะ จากนั้นก็ เมื่ออู้เสร็จก็สยองขึ้นบนอากาศ กลับไปยังอาสรมของต๋นในป่าหิมพานต์ สองสามีภรรยาหันว่า โอ้ พระฤๅษีองค์นี้ถ้าจะเป๋นผู้วิเศษแต๊ เหาะเหินเดินอากาศได้ ก็เจื้อแหละ ปี้น้องต้านผู้ฟัง อยู่จังหั้นมาบ่เถิง 7 วันน่ะ ได้มีพญาเจ้าเมืองแห่งเมืองนึ่ง ยกทัพมารอบเมืองแห่งนั้น ทำก๋านฆ่าฟันอามาตย์เสนาฮักษาเมืองรอบนอก ล้มต๋ายเป๋นส่วนมาก ส่วนตี้บ่ต๋ายก็ปากั๋นหนีไป จาวบ้านจาวเมืองต่างปากั๋นหนีต๋าย พ่องก็ข้ามน้ำ พ่องก็เข้าป่า พ่องก็ ด้วยความตี้กั๋ว เกิดโกลาหลเป๋นอย่างยิ่ง ความทราบเถิงพญาเจ้าเมืองจึงได้ฮับสั่งหื้อสองสามีภรรยา คนเลี้ยงจ๊างเลี้ยงม้า เข้ามาเฝ้าเป๋นก๋านด่วน เมื่อสองสามีภรรยาได้ฮับกำสั่งแล้วก็เดินทางเข้าสู่ท้องพระโรง เมื่อสองสามีภรรยาเดินทางมาเถิงท้องพระโรง พญาเจ้าเมืองพร้อมกับมเหสีก็ถอดเอาเครื่องทรงและเครื่องนุ่งห่มของตั๋วเอง และพระมเหสี และก็เอาสวมหื้อสองสามีภรรยาคนเลี้ยงจ๊าง ปี้น้องต้านผู้ฟัง พร้อมประกาศเต๋มท้องพระโรง หมู่เฮาเสนาอามาตย์ตังหลาย ฮับทราบว่าบัดนี้ข้าได้มอบเมืองนี้หื้อกับสองสามีภรรยานี้ เป๋นพญาเจ้าเมือง ครองราชสมบัติแตนข้า ตั้งแต่เวลานี้เป๋นต้นไปเนาะ พร้อมกั๋นนั้นพญาเจ้าเมืองและมเหสีก็ได้เดินทางออกจากเมืองไป ปี้น้องต้านผู้ฟัง โดยปะปนกับคนตังหลายแอบหนีออกไปนอกเมือง ฝ่ายสองสามีภรรยาตั้งสติได้ ก็มานึกเถิงพระฤๅษีตี้บอกไว้ล่วงหน้าว่าภายใน 3 วัน 7 วันจะต้องเป๋นพญาเจ้าเมือง ก็จ้างเยียะใด ก็เลยเรียกจาวบ้านจาวเมืองตังหลายมาประชุมจุมนุมกั๋นในท้องพระโรง เมื่อคนตังหลายมาพร้อมกั๋นแล้ว เขาประกาศว่า ถ้าจาวบ้านจาวเมืองตังหลาย ตึงหญิงตึงจาย ละอ่อนคนใหญ่ จ้วยกั๋นฮักษาบ้านเมืองไว้ได้ ผู้ใดมีอาวุธอะหยังก็หื้อเอามา จอบเสียมขบกเนาะ มีดมุยอะหยังสะปะสะเปด ไม้ฟืนอะหยังก็ได้ สะไหลปากจ้อน ตี้สามารถเอามาเป๋นอาวุธได้ ถ้าเฮาตังหลายจ้วยกั๋นต่อสู้กับข้าศึก แล้วเอาเมืองเนี่ยคืนมาเป๋นเมืองเหมือนเก่าเหมือนเดิมได้ ราชสมบัติแก้วแหวนเงินคำในต๊องพระคลัง มีอะหยังเต้าใด ข้าจะเอามาจัดสรรแบ่งหื้อเต้าๆ กั๋นหมด บ่หื้อน้อยหน้าใผสักคนเนี่ย จากนั้นจาวบ้านจาวเมืองก็ปากั๋นน่ะ ตึงละอ่อนคนใหญ่ ปี้น้องต้านผู้ฟัง ไชโยโห่ร้อง ปากั๋นลุกขึ้น เข้าฟาดฟันกับศัตรู๋ ทำหื้อหมู่ข้าศึกบ่ตันได้ตั้งตั๋ว ปี้น้องต้านผู้ฟัง พ่องก็ถูกฆ่าต๋าย พ่องก็วิ่งหนี พ่องก็หนีต๋ายอะ วิ่งหนีกั๋นกระเจิงกระจายไปหมด ปี้น้องต้านผู้ฟัง เนี่ย เปิ้นว่าแข่งอะหยังแข่งได้ แข่งบุญวาสนา แข่งต๊ากั๋นบ่ได้นะ อันเนี้ยปี้น้องต้านผู้ฟัง ก็เป๋นปุคคลาธิฐานธรรมตี้สอนคน บางอย่างเนี่ยมันเป๋นเส้นผมบังภูเขา เฮาบ่เจื้อก็ลบหลู่บ่ได้ ปี้น้องต้านผู้ฟัง แล้วถ้าเจื้อนักก็บ่ดี ในยุคปัจจุบันเนี่ย ไอ้คอลเซ็นเตอร์มันนัก บางทีโทรมาหาเป๋นหลานเฮา หาว่าเป๋นหลาน เป๋นลูกเป๋นหลานอยู่ตี้หั้นตี้นี่ ต๋อนเนี้ยมีปัญหาละ ต้องก๋านจะใจ๊เงินนัก ต้องก๋านตี้จะใจ๊เงินด่วนเนี่ย ปี้น้องต้านผู้ฟัง ขอจ้วยกำเต๊อะ โอนมาตี้หมายเลขบัญชีคนนั้นคนนี้ ของตั๋วแต๊บ่มี มีของคนอื่น เฮาลองไปเจื้อมันโอนเข้าไป เป๋นคอลเซ็นเตอร์ เป๋นอันหมู่หลอกลวงเนาะ เนี่ย บ่ได้นะ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่า แข่งอะหยังแข่งได้ แข่งบุญวาสนาเนี่ยแข่งบ่ได้ อะไรก็ต๋ามตี้มันเกิดจากก๋านกระทำเนี่ย บ่สามารถตี้แก้ไขได้หรอก ปี้น้องต้านผู้ฟัง นอกจากว่าเฮาทำความดีไป เพื่อมันลบล้างกรรมตี้บ่ดีตี้ทำไว้ อันนี้ก็เอามาฝากไว้ ตะกี้นี้อู้เถิงพระมาลัย เปิ้นลงไปเมืองหม้อนรก ไปปะคนตี้กระทำความชั่วความบ่ดีไว้ ตกอยู่ในนรกหลายขุม แล้วเปิ้นก็นำเอาข่าวนั้นมาบอกหื้อคนตังหลาย บางเปรตบางตั๋วก็ฝากกำมาไปบอกหื้อญาติปี้น้องนะ ว่าหื้อตั้งเนื้อตั้งต๋นอยู่ในศีลกิ๋นในธรรม บ่ดีด่าจี้ตี๋พราหมณ์ บ่ดีว่าคนนั้นคนนี้ บ่ดียุแย่หื้อเปิ้นหลงผิด ทำลายนึ่ง เป๋นเถิงมหาเศรษฐี อะหยังก็มีหมด แต่เป๋นคนขี้เหนียว ขี้เหนียว บ่กิ๋นบ่ตาน ชอบว่าหื้อเปิ้นยุแย่หื้อเปิ้นผิดกั๋น มันถือว่าตั๋วเองแน่ ส่วนตี้แย่ๆ ก็บ่มีก๋านแก้ไข เมื่อต๋ายไปแล้วเป๋นเปรตอยู่ก๋างทะเลทรายปู้น ตั้งแต่ต๋ายมาจ๋นเถิงวันตี้มันปบปะกับหมู่ป้อก๊านะ มาปะหมู่ป้อก๊า ตั้งเฮาต๋ายมาจ๋นเถิงวันเนี้ย เฮาบ่เกยได้กิ๋นหยัง กิ๋นหยังก็บ่ได้ ปากน้อยเต้าฮูเข็มว่ะ ปี้น้องต้านผู้ฟัง ปากน้อยเต้าฮูเข็ม จะกิ๋นหยังก็กิ๋นบ่ได้ ก็ฝากบอกกับญาติกับลูกกับหลาน หื้อกิ๋นหื้อตานตวยหากำเน่อ เมื่อเฮาเป๋นคนน่ะ เฮามั่งมูลตุ้นเต้าได้ของสมบัติเถิงขั้นเป๋นมหาเศรษฐี แต่เฮาบ่กิ๋นบ่ตาน เฮากั๋วเปิ้นล้ำ กั๋วเปิ้นเหลือ เฮาได้ว่าคนนั้นคนนี้ ใผไปกิ๋นไปตาน เฮาก็ด่าเปิ้น ห้ามเปิ้น เป๋นบาปเป๋นกรรมมาตวยตั๋วเฮาบ่าเดี่ยวเนี้ย ขอลูกหลานจะไปเยียะอย่างเฮาเน่อ ได้ฝากกรรมมา หื้อหมู่ป้อก๊าเกียนนำไปเตื๋อนคนนั้นคนนี้ อู้จัดยาวอะ ปี้น้องต้านผู้ฟัง แต่ว่าในช่วงตี้อู้ตะกี้นี่ เครื่องน่าจะตัด เพราะว่าเครื่องส่งของป้อหลวงเนี่ยมันใจ๊มาหลายปี๋ เป๋น 10 ปี๋แล้วก็หา น่าจะเถิงละ มันเก่า มันเก่าละ รอเปิ้นมีบุญก่อน คนตี้มีบุญต้องมี เออ สันนี้ก็อดฟังไปเน่อ ปี้น้องต้านผู้ฟัง ฟังดีพ่อง บ่ดีพ่อง บางทีมันตัดไปเหีย ก๋านบำเพ็ญตานนั้นน่ะ ปี้น้องต้านผู้ฟัง คือก๋านหื้อตาน หรือหื้อตาน ให้ทาน โดยตั้งอกตั้งใจ๋ เปื้อจะหื้อตาน หรือหื้อตานด้วยความเลื่อมใสศรัทธา เมื่อเฮาทำด้วยความตั้งอกตั้งใจ๋ ตานแล้วจิตใจ๋สะอาดผ่องแผ้ว อิ่มอกอิ่มใจ๋ เวลาใดตี้ได้ทำบุญ ปี้น้องต้านผู้ฟัง เกิดจากความประทับใจ๋ของเฮา ก๋านตานอันนั้นถือว่าสำเร็จด้วยบุญ สำเร็จด้วยบุญ แล้วก็มีก๋านกล่าวสัมโมทนียคาถา ได้โอกาสได้ยินได้ฟังความประทับใจ๋ มาได้อยู่ เนี่ย เป๋นผลบุญตี้จะโตยตอบสนองเฮา พี่น้องต้านผู้ฟัง ในวันตังหน้า แรกๆ ก็มีความอิ่มอกอิ่มใจ๋มาก่อนเปิ้นละ ความสบายอกสบายใจ๋มาก่อนเปิ้นละ จะมีความปลาบปลื้มปีติยินดีมาก่อนเปิ้น นั่นแหละคือก๋านหื้อทาน ด้วยความเลื่อมใสศรัทธา ครูบาอาจ๋ารย์ได้กล่าวไว้ดังนั้น จะทำหื้อเป๋นผู้ตี้มีความมั่งคั่ง มั่นคง จักเป๋นผู้ตี้มีทรัพย์สมบัติ ก๋านหื้อตานด้วยความเคารพอ่อนน้อม ละมุนละม่อม จักเป๋นผู้ตี้มีบุญบารมี ด้วยผลบุญแห่งก๋านหื้อทาน ลูกหลานญาติมิตรก็จะเจื้อฟัง สอนง่าย เป๋นคนบ่ดื้อรั้น เป๋นคนดีของป้อของแม่ ของปู่ย่าต๋ายาย อู้มาเถิงต๋อนนี้เวลามันหมดละ พี่น้องต้านผู้ฟัง ขอนำรายก๋านจากไปก่อน จากกับผมพ่อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ